สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตาย ด้วยกันทั้งหมดทั้งสิ้น อเวรา จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา จงเป็นสุขเป็นสุขเถิด อย่าได้มีความพยาบาทเบียดเบียนซึ่งกันและกันเลย อนีฆา จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานังปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัย อันตรายทั้งสิ้นทั้งปวงเถิด ท่านทั้งหลายที่ท่านได้ทุกข์ขอให้ท่านมีความสุข ท่านทั้งหลายที่ท่านได้สุขขอให้สุขยิ่งๆ สัตว์ทั้งหลายที่เกิดเป็นชลาภุชะ ที่เกิดเป็นอัณฑชะ ที่เกิดเป็นสังเสทชะ ที่เกิดเป็นโอปปาติกะ จงมารับกุศลผลบุญ ให้ถ้วนทั่วทุกตัวทุกตนสัตว์เถิด เรามีความแก่ชราเป็นธรรมดา เราจะล่วงพ้นความแก่ชราไปไม่ได้ เรามีความเจ็บไข้เป็นธรรมดา เราจะล่วงพ้นความเจ็บไข้ไปไม่ได้ เรามีความตายเป็นธรรมดา เราจะล่วงพ้นความตายไปไม่ได้ เราจะต้องพลัดพรากจากสิ่งที่น่ารักน่าชอบใจของเราทั้งหลายสืบไป และเรามีกรรมเป็นแดนเกิด เรามีกรรมเป็นเผ่าพันธุ์ เรามีกรรมเป็นเครื่องยุยง เรามีกรรมเป็นเครื่องระลึก เราจะต้องเป็นผู้รับผลของกรรมนั้นสืบไป ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคเจ้า พระผู้เป็นบรมครูแห่งมวลหมู่ของเทพยดาและมนุษย์ทั้งหลาย ผู้ตรัสรู้เองโดยชอบ ขอเจริญสุข เจริญพร มายังคณะบรรดาญาติโยมสาธุชนคนดีทั้งหลาย ผู้ใฝ่ในบุญ ผู้ใฝ่ในกุศล ใฝ่ในธรรม และคุณงามความดีทั้งหลายโดยทั่วกัน ณ โอกาสนี้ ยินดีต้อนรับทุกท่านทุกคน เข้ามาแล้วก็ทักทายนะครับ ยินดีต้อนรับทุกท่านทุกคน วันนี้ก็นำธรรมะมาฝากตัดวิบากกรรมเวร เมื่อจิตใจสงบเย็นเป็นนิพพานแน่นอน ท่านบอกว่าทานนั้นแล ท่านแปลว่าเป็นการให้ทั้งนอกในสละออกไม่หวงหา ให้วัตถุ ให้ธรรมะ ให้เมตตา สู่มรรคานำสู่ผลโดยนิพพาน ขอความผาสุก ความเจริญในศีลในธรรมจงบังเกิดมีแก่ญาติโยมสาธุชนทุกท่านทุกคนครับ วันนี้ก็นำธรรมะมาสื่อความหมายในเรื่องของอานิสงส์การบวชให้ฟัง แล้วก็หลายๆ เรื่องที่สินำมาเว้าให้ฟัง ตั้งใจฟังเพื่อให้เข้าใจ แต่เฮาก็มีความรู้อยู่แล้วล่ะ มีธรรมะ มีศีล มีธรรมอยู่แล้วทุกคนล่ะ แต่ว่าเฮาก็มาฟัง ฟังเพื่อเป็นการเสริม เป็นการเพิ่ม เป็นการเสริม เป็นการเพิ่ม ให้มันหลายกว่าเก่า มันมีอยู่แล้วล่ะ ญาติโยมทุกคนมีศีล มีธรรมอยู่แล้ว มีธรรมะอยู่แล้ว แต่ว่าเฮาก็มาฟัง รู้เท่าทัน คือฟังแล้วฟังให้เกิดความเข้าใจ ฮู้เท่าทัน ฮู้อิหยังแหน่ เรื่องที่เฮาบ่เคยได้ยินได้ฟังนะ ยังสงสัยอยู่ ยังข้ออรรถข้อธรรมต่างๆ ไปธรรมะ ไปฟังธรรมะช่องใด ช่องใดกะฟังทุกช่อง แต่ว่าฟังไปฟังมากะ สุดท้ายก็บอกให้โยมบริจาคคือเก่า สุดท้ายก็บอกให้โยมเสียเงินคือเก่า ฟังไปฟังมาแต่ละช่อง บอกให้โยมทำบุญคือเก่า ทำบุญนะ ทำบุญนะ บอกให้แต่โยมทำบุญ ฟังไปฟังมาบอกให้แต่โยมทำบุญเด้อ โยมทำบุญเด้อ ทำหลายได้หลาย ทำน้อยได้น้อยพะนะ มีแต่คิดจะเอาอย่างเดียว คิดอยากจะได้อย่างเดียว คือไม่คำนึงถึงว่าเศรษฐกิจบ้านเมือง เศรษฐกิจของสังคมทุกวันนี้มันเป็นยังไง ข้าวยากหมากแพงไหม ข้าวยากหมากแพง ซื้อของราคาเป็นพัน ได้น้อยเดียว ซื้อของราคาเป็นร้อย ได้นิดเดียว ข้าวยากหมากแพง คนก็เลยอยู่ลำบาก หาเช้ากินค่ำ บ่มีอาหารการกินโยมน่ะ บางคน ข้าวที่จอกหม้อก็บ่มี เวลาพระมาเว้าธรรมะก็สิเว้าเอาแต่เงิน ก็สิเว้าให้แต่โยมบริจาค ให้แต่โยมทาน ทานมา ทานมา พระก็มีแต่สิเว้าอย่างเดียว แต่ละช่อง แต่ละช่อง เดี๋ยวก็ว่าค่านั่นค่านี่ การที่อยู่เป็นพระมันสบายแล้ว มันมีทุกอย่างเป็นประเสริฐ คนที่บวชเนี่ย มันเป็นโลกทิพย์ของพระสงฆ์ทุกรูปนะ เป็นโลกทิพย์ การที่มาบวชอยู่เนี่ย มันเป็นอาหารทิพย์จากเทวดา ญาติโยมนี่เป็นเทวดานี่ เจ้าบ่ต้องไปใฝ่ฝันว่าสิเอิ้นหาเทวดาเทิงฟ้าดอก โยมนี่ล่ะ ให้อาหารแก่เฮา ให้อาหารแก่พระสงฆ์องค์เณรซุมื้อนี่ เป็นเทวดา เป็นเทพบุตรเทพธิดา เขาใส่บาตรเนี่ย เขาทำบุญไว้ สั่งสมบุญไว้ พระก็ต้องอาศัยโยม ปัจจัยสี่จากญาติจากโยม ถ้าเฮาสิไปบริพาทโยมบ่ได้ ไปก้าวก่ายโยมบ่ได้ ไปคิดอยากได้อยากนั่นกับญาติกับโยมเกินไปบ่ได้ เฮาเป็นพระต้องสำรวม ต้องอยู่สันโดษ ทำตัวให้เป็นคนน่าสงสาร บ่แม่นว่าออกปากขอ ขออย่างเดียวเด้ ต้องเบิ่งโยมนำว่าโยมกินหยัง โยมอยู่ลำบากบ่ เฮ็ดงานหยัง บ่แม่นว่าสิเอาอย่างเดียว เป็นพระแล้วต้องการหยังสิได้ เฮ็ดตามอำเภอใจ ตามกิเลสเจ้าของอะ ตามอารมณ์อะ ฉะนั้นเรามารู้เท่าทันความคิดเราอะ พุทธเจ้าสอนให้รู้เท่าทันความคิดว่า แต่ละวันเนี่ยคิดอะไรบ้าง คิดจะทำอะไร บวชมา หรือเราอยู่เนี่ยเราจะคิดทำอะไร ต้องรู้เท่าทันความคิด อย่าไปตามความคิดนะ คันเฮาตามความคิดเนี่ย โอ้ย เสร็จเลย ไปตามอารมณ์เลย ตามอำเภอใจเลย อยากไปไสไป อยากกินหยังกิน อยากนอนนอน อยากเล่นเล่น นั่นเขาเรียกว่าบ่ฮู้เท่าทันความคิด ต้องปฏิบัติให้ฮู้เท่าทันความคิดเจ้าของว่าคิดอีหยังแหน่ คิดผิดหรือคิดถูก คิดอยากได้หรือคิดบ่อยากได้นะ ต้องฮู้เท่าทันเด้ การคิดอยากได้ก็เป็นกิเลสบาดนี้ เฮ็ดให้เป็นทุกข์ เป็นทุกข์บาดนี้ ลำบาก เป็นพระก็ลำบาก เป็นโยมก็ลำบาก คันบ่ฮู้เท่าทันความคิด ฉะนั้นเราต้องรู้เท่าทันความคิด เราต้องคิดดีนะ คิดว่าบ่อยากได้ดอก จบเลย มันก็ปรุงแต่งบ่ได้ คันคิดว่าบ่อยากได้ มันก็ปรุงแต่งบ่ได้ จิตมันก็ปรุงแต่งบ่ได้ เพราะว่ามันบ่อยากได้เด้ ถ้าอยากได้ปุ๊บมันปรุงแต่งเลย ปรุงแต่งขึ้นมาเลย เชื่อโลด บ่เชื่อก็ตาม แต่อาตมาคิดจั่งซั้นน่ะ คันเฮาคิดอยากได้ปุ๊บนั้นปรุงแต่งทันทีเลย ปรุงแต่งขึ้นมา จิตมันปรุงแต่ง ปรุงแต่งรูป ปรุงแต่งร่างขึ้นมาเลย ฉะนั้นต้องรู้เท่าทันความคิด อาจสิบ่ตรงประเด็นก็ได้ เว้าไปอาจสิบ่ตรงประเด็นดอก อาจสิบ่ตรงกับจริตของคนทั่วไปดอก เพราะว่าคนทุกมื้อก็เยอะ อยู่อาศัย อาศัยญาติโยม อาศัยสิ่งหลายๆ อย่างที่ประกอบกันขึ้น ปัจจัยสี่ อยู่ด้วยเงิน อาจสิบ่ตรงประเด็นปานใด ที่อาตมาเว้า มันอาจจะขัดแย้งกันนิดหนึ่ง บางคนก็ว่าผู้มีแล้วก็อยู่ได้ ผู้บ่มีก็อยู่บ่ได้ซี้นะ อันนี้เฮาเว้าเปรียบเปรยให้ฟังว่า เราอย่าไปเอามาก อย่าไปคิดอยากได้มากเกินไป แค่นี้เฮาก็พอแล้ว อยู่ ญาติโยมใส่บาตร เฮาก็พอแล้ว เฮาก็พออยู่พอกินประมาณในการบริโภคแล้ว มีน้อยก็อยู่ตามน้อยซี้นะ สันโดษไปซี้นะ เอาชีวิตรอดก็พอ เราอยู่เพื่อกินเพื่ออยู่นะ ไม่ได้อยู่เพื่อกิน กินเพื่ออยู่ ฉันเพื่ออยู่นะ แค่นั้นล่ะ บ่ต้องไปฟื้อฟ้าหรือหลาดอก เบิ่งหลายๆ ที่ หลายๆ บ่อน วัดแต่ละบ่อนบ่คือกันเด้ ญาติโยมพ่อแม่พี่น้อง บ่คือกันเด้ โยมอาจสิเห็นวัดในเมืองก็สิเป็นจั่งหนึ่ง วัดบ้านนอกบ้านนาเป็นอย่างหนึ่ง อาตมาที่อยู่ทุกข์ยากจั่งใด อาตมาก็บ่ไปเรียกร้อง บ่ไปเรียกร้องจากโยมมาซ่อยเหลือดอก อยู่ตามมีตามเกิด ตามยถากรรม พ่อแม่ให้มาส่ำนี้ก็คือส่ำนี้นะ บ่ไปดิ้นรนนะ อยู่บ้านนอกมันสิมีกิจนิมนต์หรือบ่มีก็แล้วแต่มัน แล้วแต่สถานการณ์มัน อยู่ไปมันจบแค่ไหนก็จบแค่นั้นนะ อาตมาก็คิดจั่งซั้น คือยึดความสันโดษ ขอบคุณหัวใจสีส้มโยมพ่อ คือยึดความสันโดษ สิมาบ่มาก็บ่ได้ไปบังคับโยมว่าต้องมาจังหัน ต้องมาเพลเด้อ บ่เคยไปบอก บ่เคยบอกผู้ใหญ่ประกาศเด้อ เขาใส่บาตรเด้อ บ่เคยบอก แล้วแต่ศรัทธา แล้วแต่เพิ่นสิใส่บ่ใส่ เพิ่นว่างเพิ่นก็ใส่ เพิ่นบ่ว่างเพิ่นก็บ่ใส่ ก็ธรรมดา พออยู่ได้ มันก็บ่ได้เดือดร้อนแม่นบ่ล่ะ กราบนมัสการเจ้าค่ะ เจริญพร เข้ามาแล้วก็ทักทายบ่ล่ะ มาเว้าให้ฟังในเรื่องอานิสงส์ของการบวชซะก่อนว่า มันเป็นจั่งใดการบวชมาเนี่ย ผู้ลางคนก็ว่าบวชทดแทนบุญคุณพ่อแม่ ผู้ลางคนก็ว่าบวชให้เจ้าของ บวชเพราะเขาได้เอิ้นทิศเอิ้นเสียงเอิ้นจารย์บ่นะ ก็เลยสิมาเว้าให้ฟังหลายๆ เรื่อง แล้วก็เรื่องการพระสวดอภิธรรมนำ มันสิไปจบบ่มื้อนี้ เอาจัก 5 ทุ่มพุ้นล่ะ 4 ทุ่มกว่าๆ แล้วเว้าให้ฟัง บรรยายให้ฟัง อาตมาคิดได้อันใดก็เอามาเว้าสู่ฟังนั่นล่ะ ถ้าเฮามีสติมีปัญญา พิจารณาว่าการที่เฮามาบวชอยู่ไสก็ตาม เฮาได้อานิสงส์อีหยัง บวชอยู่ไสก็ตาม อยู่วัดใดก็ตาม อยู่ป่าอยู่เขาก็ตาม บวชแล้วเป็นพระแล้ว เฮาได้อานิสงส์อีหยัง บุญที่เฮาได้จากการบวชนี่มีหยังแหน่ มันเป็นคำถาม อานิสงส์ที่เฮาบวชสามมื้อ สองมื้อ สามมื้อนี่ล่ะ สองมื้อบ่มีดอก บวชสามมื้อ บวชมื้อหนึ่งก็คือบวชหน้าไฟ เดี๋ยวอาตมาสิเว้าให้ฟัง บวชหน้าไฟ เวลาเผาผี เวลาเผาศพเนี่ย มันได้อานิสงส์จั่งใดแหน่ มื้อนี้เป็น คันบวชสามมื้อก็มื้อนี้เป็นมื้อที่สามน่ะ หนึ่ง สอง สามน่ะ คนที่บวช มันได้หยังแหน่ อานิสงส์มันมีอยู่ แต่ว่าในตัวหนึ่งอานิสงส์ห้าพุ้นเด้ ห้าอานิสงส์พุ้นเด้ที่ได้รับ มันตัดจากเรื่องบุญเรื่องบาปได้พุ้นเด้ แล้วก็เรื่องการเดินจงกรมนั่งภาวนา บวชมาแล้ว กล่าวถึงเรื่องสมาธิสมาบัติ กล่าวถึงวิปัสสนาญาณ กล่าวถึงการบรรลุมรรคผลนิพพาน กล่าวถึงการข้ามโอฆะ แล่งแก่งกันดาร แล่งแก่งกันดาร ข้ามวัฏสงสารไปสู่พระนิพพาน อันเป็นเป้าหมายของชีวิต หรืออาจสิกล่าวธรรมะคันเลิกลงไปอีก เกินลงไปอีก หลายลงไปอีก การกล่าวธรรมะแต่ละครั้งแต่ละคราวเนี่ยจั่งเป็นการกล่าวยาก ญาติโยมเทวดาผู้ทั้งหลาย ญาติโยมที่สิมาฟังเทศน์ฟังธรรมเนี่ยก็ฟังยากเด้ เวลาไปเทศน์ เวลาอาตมาไปแสดงธรรมกัน ก็ฟังยาก เพราะว่าบุคคลที่กล่าวธรรมะในลักษณะแบบนี้จั่งซี้ ต้องเป็นผู้ประพฤติปฏิบัติธรรมมาซะก่อน จั่งค่อยสิฟังได้ คนเคยปฏิบัติธรรม คนเคยไปร่วมงานต่างๆ นี่ค่อยสิฟังได้เด้ เห็นบ่ เป็นเหตุเป็นปัจจัย คันเฮาฟังเทศน์แล้วมันก็เป็นเหตุเป็นปัจจัย เฮ็ดให้เฮาเนี่ย เวลานั่งสมาธิมันได้วิปัสสนาญาณ เกิดบรรลุมรรคผลนิพพานได้ เห็นบ่ ญาติโยมผู้ที่เคยไปปฏิบัติธรรมก็ดี ประพฤติปฏิบัติธรรม ส่วนมากนี่คนที่ลางานบ่ได้โดยราชการก็สิแค่เสาร์อาทิตย์บ่ 2 ถึง 3 มื้อจั่งซี้ แค่นั้นล่ะ นอกนั้นก็บ่ได้หยัง ก็ไป 2-3 มื้อนี่ คืออาทิตย์ เสาร์อาทิตย์นี่ก็ราชการเพิ่นไปปฏิบัติธรรม เพิ่นก็สิได้สงบวาจา สงบวาจา สงบใจได้อยู่สามมื้อ เพราะคือตั้งจิตตั้งใจเอานะ ผู้ที่ตั้งใจก็ได้อยู่ดอก ผู้ที่บ่ตั้งใจในความเพียรพยายามก็บ่ได้แล้ว สามมื้อนี่ สองมื้อนี่เอาเงียบเลย วาจาบ่เว้ากับไผเลย ปิดเงียบ ผู้ที่ปฏิบัติได้นะ คือตั้งใจสมาทานนะ สมาทาน เพิ่นบอกว่าการบวชมีอานิสงส์หลายเด้ มีอานิสงส์มากมายเลยที่บวชมานี่ ลูกหลานก็ดี ลูกหลานเหลน ลูกชาย ลูก ผู้ใดก็ตามที่บวชมานี่มีอานิสงส์หลายมากมาย ยกตัวอย่างพื้นๆ การบวชที่ญาติโยมทั้งหลายทั้งปวงได้เข้ามาบวช ให้ลูกให้หลานมาบวช ก็แสดงว่าญาติโยมทั้งหลายนี่ได้พักผ่อนทางกายแล้ว ได้ให้ลูกให้หลานบวช หรือว่ามาบวชเนกขัมมจารินีชีพราหมณ์ปฏิบัติธรรมนี่ก็มีกายได้พักผ่อน แล้วแต่ก่อนพู้นพ่อใหญ่แม่ใหญ่อาจสิไปทำไร่ไถนาแม่นบ่ล่ะ อาจสิทำสวนทำไร่หยังแหน่ ไปค้าไปขายแหน่ บางคนก็อาจสิไปหาปูหาปลา ฆ่าเป็ดฆ่าไก่ หากุ้งหาหอยหยังต่างๆ ล่ะไป มาเลี้ยงครอบครัว บางคนก็ไปทำการทำงานค้าขายตลาด บางคนก็เข้าไร่เข้าสวนเป็นการยังกายให้เหน็ดให้เหนื่อย ในการทำมาหากิน แต่ถ้าเฮามาบวชจั่งซี้เนี่ย ในงานปฏิบัติธรรม คันเฮาไปบวชเนี่ย เฮาก็พักการฆ่ากุ้งฆ่าปูฆ่าหอยได้บัดนี้ ฆ่าปูฆ่าปลา ได้การพักได้บัดนี้ หยุดการฆ่าสัตว์ตัดชีวิตเนี่ย คันเฮาไปบวชเด้ ไปบวชเนกขัมมจารินี ไปปฏิบัติธรรม เฮามีศีลได้บัดนี้ เป็นที่นับถือ เป็นที่ยึดบาดนี้ เป็นสรณะ นี่ อานิสงส์มันก็เกิดขึ้นมาแล้วเด้บาดนี้ นั่น ไปปฏิบัติธรรม อานิสงส์มันเกิดขึ้นมาแล้วเด้บาดนี้ เฮาก็เว้นจากบาปทางกายแล้วตัวบัดนี้นะ อันที่สองอันหนึ่งมันก็เว้นจากบาปการทางฆ่าสัตว์ตัดชีวิต เว้นจากบาปทางกายขึ้นมาแล้ว เกิดขึ้นมาแล้ว แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้าเนี่ย พระองค์ทรงตรัสว่า การบวชก็เป็นการเว้นจากบาป เห็นปะ เว้นจากบาปทางกาย เว้นจากบาปทางวาจา แล้วก็การบวชนั่นก็เป็นการบรรเทาความร้อนนะเนี่ย ความมันร้อนรุ่มกุ้มใจ เห็นบ่ บ่แม่นความร้อนกายเด้ ร้อนทางใจ มันเป็นการบรรเทาความร้อนรุ่มกลุ้มใจ ผู้ใดกลุ้มใจมากอะ ไปบวชมันก็สิได้เย็น บ่สิบ่ได้ร้อน แต่ก่อนพุ้น แต่ก่อนบ่ทันบวช เฮาก็ไปทำมาหากินว่ะ เฮาก็ต้องไปค้าไปขายต่างๆ ต้องกระทบกับอารมณ์ต่างๆ แหน่ ก็ถืกใจแหน่ บ่ถืกใจแหน่ แต่พอมาบวชปึ๊บ พ่อแม่ครูบาอาจารย์ที่มาเทศน์มาสอนแต่ละรูปแต่ละท่านแต่ละครูบาอาจารย์นี่ ผู้ที่อยู่คอยดูแลญาติโยมทั้งหลายนี่ ทั้งปวงที่ได้มาบวช ก็ให้ธรรมะ ให้แนวความคิดต่างๆ เพิ่นก็เสกสรรเอาธรรมะที่สิเป็นเนื้อหาสาระมาทำให้ญาติโยมนั้นสบายจิตสบายใจขึ้นในการที่มาบวชปฏิบัติธรรม ทำให้ญาติให้โยมนั้นปล่อยปละละวางกิเลสพันห้าตัณหา 108 ต่างๆ ว่าได้ปะ ความโกรธมันก็เกิดขึ้นมาในใจเฮา เฮาก็ควรที่สิปล่อยวาง ความโลภมันเกิดขึ้นมา เฮาก็ควรที่สิปล่อยวาง ความอยากได้ต่างๆ เฮาก็ควรที่สิปล่อยวางแหน่ คณะครูบาอาจารย์ทั้งหลายเพิ่นก็สิมากล่าวธรรมะให้ฟัง ให้เป็นที่สบายจิตสบายใจ เพื่อเฮาตอนเฮาที่ไปบวชว่า เพราะฉะนั้น เวลาเฮามาบวชเนี่ย เนกขัมมจารีก็ดี ไปปฏิบัติธรรมบ่ได้ก็ดี โยมพ่อโยมแม่ ถือว่า เป็นการที่ว่าเฮาได้มาพักผ่อนทางกายนำ ออกจากการเฮ็ดสวนเฮ็ดไร่นั่นล่ะ มาบวชน่ะ เป็นการพักผ่อนทางกาย พักผ่อนทางใจนำเด้ บ่แม่นแต่กายเด้ ทางใจนำ แล้วก็เวลาเฮาบวชนั่น บาปธรรมทั้งหลายทั้งปวงที่เกิดขึ้นบ่ได้เด้ บาปกรรมทั้งหลายที่เฮาเฮ็ดนั่น พอเฮาบวชแล้วมันเกิดขึ้นบ่ได้ ขณะที่พ่อใหญ่แม่ใหญ่อยู่ในงานปฏิบัติธรรมนั่น เวลาไหว้พระจิตของเฮาก็สิระลึกนึกถึงไผ ระลึกนึกถึงพระพุทธพระธรรม เห็นบ่ เวลากราบพระไหว้พระ ระลึกนึกถึงพระสงฆ์ พระพุทธพระธรรมพระสงฆ์ กายของเฮาก็บ่ได้ไปทำบาปตัวบัดนี้ วาจาของเฮาก็บ่ได้ไปทำบาป ใจของเฮาก็บ่ได้ไปคิดร้ายอีหยัง มันก็เป็นการเว้นจากบาปทั้งหลายทั้งปวงแล้ว กับการที่เฮามาบวชเนกขัมมจารินีหรือว่าปฏิบัติธรรม เพิ่นกล่าวว่าเฮามาเพิ่มบุญเพิ่มกุศล ฮู้ไว้เด้อ นั่นอานิสงส์บวช เฮาไปเพิ่มบุญเพิ่มกุศล เว้าเต็มปากเต็มคำก็เพื่อว่าไปสร้างบารมี ไปเพิ่มบารมีนั่นล่ะ ญาติโยมก็ให้ทาน ซ่อยกันถวายค่าน้ำค่าไฟ ถวายค่าอาหาร ถวายค่าพาหนะนั่น ไปจั่งซั้นติบัดนี้ ถวายน้ำพาหนะต่างๆ บุญมันก็เกิดขึ้นมา บุญเกิดขึ้นมาจากการให้ทานบาดนี้ แต่ว่าจะไปทานหลายเด้อ เอาพอดีพองาม เฒ่ายายหนึ่งไปปฏิบัติธรรม ไปมาแล้วมาบอกให้อาตมาฟังอยู่ว่า โอ้ย เจ้าหัวซา ไปปฏิบัติธรรมเบิดเงิน 3,000 4,000 ซั่วสิแล้วมื้อ เก้ามื้อเก้าคืน ทานซุมื้อ เอาแม่ใหญ่ถือเงินไปแต่บ้าน ถือเงินไปแต่บ้าน 5,000 เบิดเลย เบิดไปเลยว่าซั่น ตอนสิกลับบ้านเพิ่นถวายบ่ล่ะ โอ้ย ให้พันเดียวว่าซั่น พอได้ค่าน้ำมันรถว่าซั่น แม่ขาวมันหลายแล้วหวา เพิ่นให้น้อยก็ว่าติ ไปเอาบุญ ยายจะไปจ่ม ทานไปจะไปเอา จะไปจ่ม เพิ่นไปมาเพิ่นก็มาจ่ม ปีใดปีนั้น เบิดแต่เงินในการปฏิบัติธรรม เป็นเจ้าภาพน้ำพาหนะ เอา บ่มีก็บ่ต้องทานตั๊ว โอ้ย อยู่บ่ได้ดอกคุณอาจารย์ เห็นเขาประกาศใส่ไมค์เปี้ยวๆ แม่นั่นแม่นี่มาทานแล้ว เขาประกาศเป็นเจ้าภาพน้ำพาหนะ เป็นเจ้าภาพอาหาร บัดว่าอยู่บ่ได้ เห็นเขามีชื่อไปนำกันบัดนี้ เลยจิตเลยไปจั่งซั้น จิตก็เลยไปบ่อนนั่น มันก็เลยเบิดเงินบัด โทรบอกลูกสาว เอาเงินมาให้แหน่เด้ออีหล่า แม่สิทำบุญนำเพิ่น เพิ่นว่า โทรบอกลูกสาวเอาเงินมาให้ ลูกสาวก็เอาเงินมาให้เทื่อละพันสองพัน อีแม่คือเฮ็ดบุญหลายแท้ว่าซั่น ซั่วสิปฏิบัติธรรมนี่มาเอาบุญติว่าซั่น บ่แม่นเอาเงินมานำ มาเอาบุญตั๊ว มาซื้อบุญติอีแม่ว่าซั่น ลูกสาวว่า เอ้า ก็ธรรมดาล่ะ เพิ่นทานก็ทานนำเพิ่น อย่าไปจ่มว่าซั่น ค่าน้ำค่าไฟเพิ่น เพิ่นว่า นี่เราจะได้อะไร สิ่งที่เราได้ เราได้ด้วยการเสียสละ คือทานเนี่ย ถ้าเราไม่มีการทานการบริจาค แต่เราไม่ทานถึงขนาดนั้น ต้องรู้จักประมาณ บ่เป็นเห็นเขาทานพันหนึ่งก็สิไปทานพันหนึ่ง เจ้าของมีเงินอยู่ 500 มันก็ติดหนี้เขาตั๊ว ติดลบ พระพุทธเจ้าบอกว่าเอาที่สบายใจ เอาที่กำลังศรัทธา มันบ่มีก็สาธุตั๊ว บ่มีก็ยกมือสาธุ โอ้ย ผู้ข้าบ่มีเด้อ เอาไว้โอกาสหน้าเด้อ สาธุ สาธุ โมทนา แค่นั้นก็ได้ บ่ต้องไปเห็นคนอื่นมีชื่อมีเสียงออก ฮอกกระจายข่าวเปรียงๆ อยากได้คือเขาดอก นั่นเขาเรียกว่าทำบุญเอาหน้า ทีนี้คนเฮาก็เลยแย่งกันทำบุญ เห็นผู้นั้นทำ เห็นผู้นี้ทำ ก็เลยอยู่บ่ได้ ไปบ่เป็น ก็เลยอยากมีชื่อมีเสียงนำเขา คือคนเฮามันอยากชนะจากคนอื่นน่ะ มันบ่ได้เอาชนะใจเจ้าของเด้ อยากชนะผู้อื่น การทำบุญเป็นการแข่งขันกันน่ะ เป็นการแข่งสรรกัน แข่งความดีกันน่ะ แต่พุทธเจ้าบอกว่าความดีนี่มันแข่งกันไม่ได้นะ ใครทำคนนั้นก็มันก็ดีอยู่ตรงมันน่ะ มันจะไม่ขึ้นน่ะ คนที่ทำความดีบ่หวังสิ่งตอบแทนเนี่ย เจ้าสิประกาศหรือบ่ประกาศก็แล้วแต่ คือบ่ได้ยินชื่อ ออกเงินไปแล้ว ผู้ลางคนถามเด้ คือบ่ได้ยินชื่อ ออกเงินไปแล้ว คือบ่ได้ยินชื่อฉัน โฆษกก็ได้ไปอ่านใหม่ อ่านอีก อ่านแล้วอ่านอีก กลับไปกลับมาประกาศดีใจ ได้ยินชื่อเจ้าของดีใจนั่น โมทนา คนเป็นจั่งซั้น คนเฮาเป็นส่ำนั้น เป็นแค่นั้น ผู้ใดคือกันเบิดเลย เพราะนี่อาตมาถึงบอกว่าคนเราเนี่ยไม่ว่าจะเป็นพระหรือเป็นโยมก็ตาม มันแค่ปุถุชนคนธรรมดา มีกิเลส มีกิเลส มันก็เลยว่า คนที่จะเป็นอรหันต์จริงๆ อ่ะ มันไม่มีอ่ะ คนที่เป็นผู้วิเศษมันไม่มีในโลกเนี้ย มันไม่มีแล้ว มีพุทธเจ้ารูปเดียวเท่านั้นที่ไปจากเราไปแล้ว พ่อแม่เฮาก็เป็นพระอรหันต์ในบ้านกัน ก็ไปจากเฮาแล้ว ผู้มีพ่อมีแม่ก็เลี้ยงเอาเด้อ พระอรหันต์นั่น อย่าไปเชื่อ นอกจากพ่อแม่เฮาแล้วบ่มีดอก นอกจากตัวเฮาแล้วก็บ่มีอรหันต์ดอก เฮาเบิ่งเอาว่านิพพานก็อยู่นี่ อรหันต์ก็อยู่นี่ พระพุทธเจ้า พระพุทธ พระธรรม พระสงฆ์ก็อยู่นี่ อยู่ในตัวเฮาเบิด คันเห็นไตรลักษณ์ คันเห็นไตรลักษณ์ คันเห็นสัจธรรมของพุทธเจ้าน่ะ มันก็สิเห็นเบิดล่ะ ความสุข ทุกข์หยังมันเห็นเบิดในตัวเฮาล่ะ ผ่านมาเห็นบ่ เป็นจั่งซั้น นอกจากนั้นเพิ่นบอกว่าบุญก็เกิดขึ้นมาจากการรักษาศีลคือกัน ผู้ใดรักษาศีลได้ ญาติโยมเทวดาผู้เฒ่าทั้งหลาย ผู้ใดรักษาศีลได้เนี่ย มันก็เกิดจากบุญ ก็เกิดจากการรักษาศีลคือกัน ที่ญาติโยมทั้งหลายได้ถือศีล ปฏิบัติธรรม เนกขัมมจารินี ไปปฏิบัติบัดนี้ก็ถือว่าบุญเกิดขึ้นมาหลายแล้ว โยมพ่อโยมแม่ บุญโยมเกิดขึ้นแล้ว บุญก็เกิดขึ้นมาจากการฟังเทศน์ฟังธรรมเนี่ย ฟังเทศน์อยู่ในไลฟ์เนี่ย อยู่ในไลฟ์เนี่ย ที่อาตมาเว้าอยู่เนี่ย โยมคิดว่าเป็นบุญบ่ เป็นบุญ บุญเกิดขึ้นจากการได้ฟังเทศน์ฟังธรรม เกิดจากการไหว้พระทำวัตรสวดมนต์นี่ก็บุญเกิด เกิดจากการแผ่เมตตา เป็นหยังจั่งอาตมาจั่งขึ้นไลฟ์มาต้องแผ่เมตตา เอาบุญก่อน แน่ เอาบุญก่อน บุญเกิดจากการแผ่เมตตา ซั่นเด้ เกิดจากการนั่งภาวนา บุญใหญ่อานิสงส์ใหญ่มันเกิดขึ้นอยู่ตลอดเวลา โยมพ่อโยมแม่ ยืนก็เป็นบุญ นั่งก็เป็นบุญ นอนก็เป็นบุญ พูดจาปราศรัยทำวัตรสวดมนต์ก็เป็นบุญเบิด การบวชนี่ก็เป็นเหตุเป็นปัจจัยให้เพิ่มบุญเพิ่มบารมี ซั่นเด้บาด พระก็ดี เนกขัมมจารินีก็ดี การบวชก็เป็นเหตุเป็นปัจจัยให้เฮานั้นได้สงบจิตสงบใจ ได้ทำใจของเฮาให้สงบ ก็คือเฮามีโอกาสได้มาทำความสงบ นั่งฟังเทศน์ฟังธรรม เฮาก็มีโอกาสได้มาเบิ่งความคิดของเฮา ซั่นเด้บาด มาเบิ่งความคิดของเฮา เวลาทำวัตรเช้าเย็นเนี่ย เฮาก็อาจสินั่งภาวนากำหนดพองหนอยุบหนอก็ได้ พุทโธพุทโธก็ได้ ตามแต่กรรมฐานที่เฮาได้ศึกษามา เมื่อจิตใจของเฮาสงบ เฮาก็สิฮู้ซึ่งคุณค่าว่าความอิ่ม เมื่อจิตใจมันสงบแล้ว มันเกิดสมาธิ เกิดปีติ เกิดปัสสัทธิ ความร่มเย็นในจิตในใจจั่งใด ผู้ประพฤติปฏิบัติธรรมสิเข้าใจในเรื่องความสงบในพุทธศาสนา แล้วก็สิศรัทธาในพุทธศาสนาตั้งมั่นยิ่งๆ ขึ้นไปอีก อันนี้เป็นผลโดยรวมเด้ เป็นผลโดยรวม องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่าอานิสงส์ของการบวชนั้นมันมากมาย การบวชก็เป็นเหตุเป็นปัจจัยให้เฮาทั้งหลายนั้นได้ประพฤติตามพุทธวงศ์ คือวงศ์ของพระพุทธเจ้า พระพุทธเจ้าทุกๆ พระองค์ สิเป็นอริยสาวก เป็นพระสารีบุตร เป็นพระอานนท์ เป็นพระมหากัสสปะ เป็นพระมหากัสสะ ก็บวชมาก่อน ผู้ที่สืบพระศาสนาทั้งหลายก็บวชมาก่อน เฮาก็เป็นพุทธศาสนทายาทที่สิได้สืบทอดพุทธศาสนา อานิสงส์ของการบวชนั้นมีมากมาย เดี๋ยวอาตมาสิเว้าให้ฟัง เดี๋ยวมื้อนี้อาตมาก็สิเว้ากล่าวในเรื่องของสามัญผลก่อน ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงตรัสไว้ในพระไตรปิฎกตอนหนึ่งว่า ผลของการบวชนั้นมีอานิสงส์จั่งใด มีคุณจั่งใด ไผที่บ่ทันเข้ามา เข้ามาเลยโยม ยินดีต้อนรับทุกคนนะ ฝากให้โยมแชร์ไปเนี่ย เดี๋ยวเรามาฟังในเรื่องอานิสงส์ของการบวชก่อน ว่ามีคุณอย่างไร แล้วมีอานิสงส์อย่างไร ที่เราจะได้ฟัง โยมใครที่ช่วยแชร์ไปด้วย โยมพ่อโยมแม่ก็ดีนะ ช่วยแชร์ คนละแชร์สองแชร์ไปนะครับ พระพุทธองค์ทรงตรัสไว้ในพระไตรปิฎก ในสมัยหนึ่ง พระองค์ทรงประทับอยู่ที่เมืองราชคฤห์ โยมพ่อโยมแม่ ซึ่งสมัยนั้น พระเจ้าอชาตศัตรูเป็นบรมกษัตริย์ หลังจากที่พระเจ้าอชาตศัตรูปลงพระชนม์พระเจ้าพิมพิสาร เคยได้ฟังบ่ คันบ่เคยได้ฟังตั้งใจฟัง หลังจากที่พระเจ้าอชาตศัตรูปลงพระชนม์พระเจ้าพิมพิสาร เอิ้นว่าทำปิตุฆาต เรียกว่าทำปิตุฆาต ฆ่าบิดาของตนเอง เป็นหยังฆ่าบิดาของตนเอง ก็เพราะว่าอยากครองราชย์ นี่ มื้อนั้นเป็นมื้อวันเพ็ญเดือน 12 องค์สมเด็จพระสัมมาสัมพุทธเจ้าประทับอยู่ที่สวนบักม่วง สวนบักม่วงของไผ ของหมอชีวก หมอชีวกโกมารฉัตร โกมารภัจจ์ คันผู้ใดเรียนพุทธศาสนาสิรู้เลยว่า หมอชีวกโกมารภัจจ์ กล่าวชื่อก็ฮู้เลย ในขณะนั้นมีภิกษุที่เป็นพระอรหันต์ทั้งหลายทั้งปวงนั้น แวดล้อมองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงนั่งอยู่ในท่ามกลางของสงฆ์ ทรงประทับดุษณียภาพ บ่ได้มีการคะนองมือคะนองไม้ ภิกษุทั้งหลายผู้เป็นพระอรหันต์ในขณะนั้นก็เป็นผู้ที่มีอินทรีย์สังวรสำรวม มีจักขุอันทอดลง มีกายอันสำรวม บ่คะนองมือคะนองไม้ องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ทรงประทับนิ่งอยู่ ภิกษุทั้งหลายทั้งปวงก็นิ่งอยู่ บ่ได้เกิดความเหน็ดเหนื่อยเมื่อยล้าในการกระทำตามองค์สมเด็จพระสัมมาสัมพุทธเจ้า ในสมัยนั้นพระเจ้าอชาตศัตรูปลงพระชนม์ พระเจ้าพิมพิสารทำปิตุฆาตฆ่าบิดาของตนเอง เป็นอนันตริยกรรม มีความเดือดร้อน มีความกุ้งอกกุ้งใจ ว่าตนเองได้ทำกรรมบาปอันยิ่งใหญ่แล้ว มีจิตใจถูกบาปนั้นแผดเผาร้อนรุ่มกุ้มใจ บ่ฮู้สิระงับจั่งใดบาดนี้ เพราะว่าบาปนั้นเป็นบาปหนัก บาปใหญ่ เมื่อทำลงไปแล้วจิตใจมันก็กระสับกระส่าย ฟุ้งซ่านรำคาญหงุดหงิด มีความรุ่มร้อนคล้ายๆ กับว่าเอาไฟเผาอยู่ในหน้าเอิกเจ้าของ บ่ฮู้สิเฮ็ดจั่งใด ก็เลยปรึกษาหารือกันกับพวกเสนาอำมาตย์ เสนาอำมาตย์ก็บอกว่าให้ไปหาครูทั้งหกครู ครูทั้งหกก็มีปุราณะ กัสสปะ มัคคลิ โคสาท อชิตะ เกสกัมพล ปกุตะ กัจจายนะ นิโครธนาฏบุตร สญชัย เวรัฏฐบุตร เนี่ย ครูทั้งหก ให้ไปหาเด้ เสนาอำมาตย์ว่าให้ไปหา ว่าซั่น มันเกิดความรุ่มร้อนสุมใจ ครูทั้งหกนี่เขาถือกันว่าเป็นพระอรหันต์ในสมัยนั้น พระเจ้าอชาตศัตรูก็ไปถามหมด เฮ็ดจั่งใดก็บ่เกิดความสงบความเย็นได้ ก็มีหมอชีวกกุมารภัทว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงประทับอยู่ที่สวนบักม่วงของข้าพระองค์ องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นเป็นสัพพัญญู เป็นผู้ฮู้ทั่วไป เป็นผู้มีธรรมอันแจ่มแจ้ง เป็นผู้สามารถระงับความทุกข์ความโศก สามารถระงับความเดือดร้อนของคนทั้งหลายทั้งปวงได้ พระเจ้าข้า พระเจ้าอชาตศัตรูกับพาบริวารทั้งหลายทั้งปวงนั้นเข้าเฝ้าองค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ไปกราบทูลถามว่า ข้าแต่พระองค์ผู้เจริญ การบวชมีอานิสงส์ในปัจจุบันนี้จั่งใดแน่พระเจ้าข้า ข้าพระองค์ไปถามครูทั้งหก มีปุราณะ กัสสปะเป็นต้น ถามแล้วก็บ่ได้รับคำตอบที่ชัดเจน คล้ายๆ กับว่าถามเรื่องบักม่วง ไปตอบเรื่องบักขาม ถามจั่งใดก็บ่เข้าใจ ขอพระองค์ทรงตรัสตอบให้ข้าพระองค์แน่ถอน ว่าซั่น ขอให้มันหายความสงสัยแน่เถิดพระเจ้าข้า ว่าผลของการบวชในปัจจุบันนี่มันเกิดขึ้นมาได้จั่งใด มีผลจั่งใดพระเจ้าข้า เนี่ย ถามพุทธเจ้าเด้ พระเจ้าศัตรู องค์สมเด็จพระสัมมาสัมพุทธเจ้าของพวกเฮาก็ทรงตรัสว่า ดูก่อนมหาบพิตรเอ๋ย สมมติว่าบุคคลผู้เป็นทาสเป็นกรรมกรที่เคยรับใช้มหาบพิตรนั้นอยู่มาโดนแล้ว แต่เมื่อทาสกรรมกรนั้นมีโอกาสได้บวชแล้วก็ตั้งมั่นในธรรมอันดี ประพฤติในธรรมอันดี อยู่ในศีลอันดีอันงาม มหาบพิตรก็สิเอาทาสกรรมกรที่บวชนี่กลับไปอีกได้หรือบ่ กลับไปอีกหรือบ่ ว่าซั่น พระเจ้าอชาตศัตรูก็เลยกราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์สิบ่เอาภิกษุเหล่านี้กลับไปเป็นทาสกรรมกรอีก แต่ข้าพระองค์สิถวายความเคารพภิกษุเหล่านั้นโดยธรรม แล้วก็สิถวายความอุปถัมภ์อุปัฏฐากภิกษุเหล่านั้นโดยธรรม แล้วก็สิคุ้มครองภิกษุเหล่านั้นด้วยดีด้วยธรรม องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ทรงตรัสว่า ดูก่อนมหาบพิตร นี่ก็เป็นอานิสงส์อีกข้อหนึ่งที่เฮาเห็นในปัจจุบันที่เกิดขึ้นมาจากการบวช คือกับญาติโยมทั้งหลายนี่ละ มาบวช คือกับพระสงฆ์สามเณรที่มาบวช แต่ก่อนโน้นคนเฮาก็บ่ได้เอาข้าวมาให้ บ่มากราบ บ่มาไหว้ แต่เมื่อมาบวช เขาก็มากราบมาไหว้ นี่ก็เป็นอานิสงส์อีกข้อหนึ่ง แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ทรงตรัสว่า ดูก่อนมหาบพิตร คือกับบุคคลผู้เคยทำนาเอาข้าวมาให้พระองค์ทุกๆมื้อทุกๆปี แต่เมื่อเขามาบวชในพระพุทธศาสนา ตั้งมั่นในศีล ตั้งมั่นในธรรม เป็นผู้มีกัลยาณธรรมดีแล้ว มหาบพิตร สิเอาบุคคลผู้เคยทำนานั่นกลับไปทำนาคือเก่าหรือบ่ พุทธเจ้าถาม พระเจ้าอชาตศัตรูก็กราบทูลว่า ข้าแต่พระองค์ผู้เจริญ ข้าพระองค์สิบ่เอากลับไปทำนาอีก ว่าซั่น แต่ข้าพระองค์สิให้ความเคารพในภิกษุนั้น สิถวายความอุปถัมภ์ให้ภิกษุนั้นแล้ว ก็สิคุ้มครองด้วยดีด้วยในภิกษุนั้น นี่เป็นอานิสงส์อีกข้อหนึ่งของการบวช เพราะฉะนั้นเฮามาบวช ถึงเฮาสิมาจากชาวไร่ชาวนา คนทั้งหลายทั้งปวงก็มากราบมาไหว้ คือกับพระเฮานี่ล่ะ บางครั้งบางเทื่อก็เป็นทหารมาบวช บางครั้งก็เป็นคนเฒ่าคนแก่มาบวช บางคนก็เป็นชาวไร่ชาวนามาบวช แต่ก็มีฐานะเดียวกันล่ะ มีศีลาสามัญญตา มีศีลเสมอกัน อันนี้ก็เป็นอานิสงส์ในปัจจุบันของการบวช ว่าซั่น เพิ่นกล่าวว่าบุคคลผู้บวชเข้ามาแล้วตั้งมั่นในศีล ศีลอย่างต่ำนี่ ศีลอย่างกลาง ศีลอย่างสูง ศีลอย่างต่ำก็คือกับศีลแปด ที่ญาติโยมเทวดาผู้ทั้งหลายนี่รักษานี่ล่ะ คือกับศีล 10 คือกับศีล 227 ข้อ ที่ภิกษุสงฆ์สามเณรรักษาอยู่นี่ เอิ้นว่าเป็นศีลอย่างต่ำ เอิ้นว่าเป็นปกติศีล ส่วนศีลอย่างกลางหมายถึงศีลของบุคคลผู้อยู่ในฌาน บุคคลผู้เจริญวิปัสสนาญาณ ถ้าผู้ใดอยู่ในฌาน อยู่ในปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน กายกรรม วจีกรรม มโนกรรมของบุคคลนั้น บริสุทธิ์ มีจิตเป็นเอกัคคตา ถ้าผู้ใดเจริญวิปัสสนากรรมฐาน ขวาย่างหนอ ซ้ายย่างหนอ บ่มีความโลภ ความโกรธ ความหลงครอบงำในขณะที่ขวาย่างหนอ ซ้ายย่างหนอ ในขณะที่พองหนอ ยุบหนอ มีสติทันปัจจุบัน จุลธรรมเนี่ย ธรรมเห็นต้นพองกลางพองสุดพอง เห็นต้นยุบกลางยุบสุดยุบ จิตใจบ่เผลอไปหาบาป นี่เอิ้นว่าเป็นผู้มีมัชฌิมศีลแล้ว คือมัชฌิมศีล หรือเฮาบริกรรมพุทโธ พุทโธ พุทโธ ตั้งสติอยู่ที่ปลายจมูก หรือว่าเฮาตามลมลงไปจนผ่านหัวจิตหัวใจจนถึงท้องของเฮา ฮู้ลมเข้าลมออกในลักษณะจั่งซี้ ถือว่าขณะนั้น กายกรรม วจีกรรม มโนกรรมของเราไม่กระทำบาป มันก็เลยเป็นมัชฌิมศีลแล้ว เห็นบ่ มันเป็นมัชฌิมศีล มันบ่ได้ทำบาป ไม่เป็นบาปแล้ว คือการสรุปแล้วคือ การบวชคือการเว้นบาป คือการบ่ได้ทำบาป หรือว่าศีลอยู่ในวิปัสสนาญาณ เมื่อวิปัสสนาญาณเกิดแล้ว ก็ชื่อว่าเป็นมัชฌิมศีลแล้ว เรียกว่าเป็นมัชฌิมศีล เป็นศีลอย่างกลาง แต่ถ้าศีล 8 ศีล 10 ศีล 227 ที่บ่ได้เจริญวิปัสสนา ก็คือกับญาติโยมที่กำลังทำอยู่นี่ บวชอยู่นี่ ในงานปฏิบัติธรรม ยังเป็นปกติศีลธรรมดา ยังมีอานิสงส์อยู่ประมาณหนึ่ง บ่ท่ออานิสงส์ของมัชฌิมศีลเลย แต่ถ้าผู้ใดไผผู้หนึ่งเจริญวิปัสสนากรรมฐานหรือประพฤติปฏิบัติธรรมด้วยความเข้มแข็งเด็ดเดี่ยวขึ้นมา จนเป็นเหตุเป็นปัจจัยให้มรรคผลเกิดขึ้นมานั้น นั่นล่ะเป็นปรมัตถศีล เ เป็นศีลอันสูงสุดเหนือศีลของมนุษย์ เทวดา มารพรหมทั้งหลายทั้งปวง เป็นยอด เป็นศีลยอดเยี่ยม เป็นศีลที่สัมปยุตด้วยโลกุตตรศีล เป็นศีลเหนือโลก อันนี้เอิ้นว่าเป็นศีลอันสูงสุด ญาติโยมเทวดาทั้งหลาย ญาติโยมทั้งหลายทั้งปวง ผู้มาประพฤติปฏิบัติธรรมในงานใดก็ตาม ไปงานใดก็ตาม มีโอกาสที่สิถึงศีลนั้นได้ทุกคน เห็นปะ การที่เฮามาบวช ถ้าเฮามาบวชธรรมดาก็มีปกติศีล ถ้าเฮามาไหว้พระทำวัตรสวดมนต์ คือจั่งญาติโยมเฮ็ดในงานปฏิบัติธรรม เฮาก็มีโอกาสได้มัชฌิมศีลคือกันเด้ แล้วถ้าเฮาเจริญวิปัสสนากรรมฐานต่อไปอีก เฮาก็สิมีโอกาสที่สิได้ศีลอันสูงสุด เอิ้นว่าปรมัตถศีล อานิสงส์ก็ต่างกันบาด อานิสงส์ของศีลก็เป็นเหตุเป็นปัจจัยให้เฮาหายจากทุกข์ หายจากโศก จากโรค จากภัย อันนี้เอิ้นว่าโรคภัยไข้เจ็บทั้งหลายทั้งปวงมันบ่มี คันรักษาศีลได้ปฏิบัติได้น่ะ พอเฮารักษาศีลดี บ่เคยฆ่ามด หรือว่าบ่เคยเฮา หรือว่าเฮาก็บ่เคยฆ่าสัตว์ตัดชีวิตตั้งแต่เกิดมา เฮาจำได้ว่าเฮาฆ่าไก่ไปจักโต ฆ่าปูฆ่าปลาไปจักโต หรือเฮาบ่เคยทำ นี่ เฮาสามารถนึกได้ หรือว่าเฮาบ่เคยเว้าหลอกลวงต้มตุ๋นคน บ่เคยพูดเท็จ บ่เคยพูดคำหยาบ ให้คนอื่นเดือดร้อน เจ็บอกเจ็บใจ อิหยังต่างๆ ถ้าเฮานึกได้จั่งซี้ เกิดปีติในศีล นึกถึงศีลในคราวใดยามใด มันก็เกิดปีติ ตั้งแต่เฮาบวชมา 5 ปี 10 ปี 20 ปี เฮาบ่เคยต้องอาบัติต่างๆ นานา ที่มันหยาบช้าลามก เฮาก็นึกถึงมันก็เกิดปีติ เกิดขนลุกขนพองสยองเกล้า เกิดน้ำตาไหลขึ้นมา อันนี้เป็นหยังบาด เป็นลักษณะของศีล ที่มันเกิดขึ้นมาด้วยอำนาจของคุณงามความดี อานิสงส์มันก็ต่างกันบาด ถ้าคนใดไปผู้หนึ่งรักษาศีลกระท่อนกระแท่น บางครั้งก็ขาด บางครั้งก็ทะลุ บางครั้งก็พร้อย ศีลบ่สมบูรณ์ ถ้าเกิดมาบางครั้งบางเทื่อก็เป็นคนที่มีรูปร่างหน้าตาบ่สมประกอบเท่าที่ควร อาจสิดำเกินไป อาจสิขาวเกินไป อาจสิต่ำเกินไป อาจสิสูงเกินไป หรือว่าอาจสิบ่มีบางส่วนที่บ่สมประกอบ มีโรคภัยไข้เจ็บมาเบียดเบียนแหน่ อันนี้เพราะอิหยังโยมพ่อโยมแม่ เพราะอานิสงส์ของศีลมันต่างกัน เพราะฉะนั้นญาติโยมทั้งหลายที่มาบวชในงานปฏิบัติธรรมก็ดี ถือว่าได้รับอานิสงส์ของการบวช ก็คือศีลที่เฮาได้รักษา เห็นบ่ นั่นคืออานิสงส์การบวช คือศีล แล้วองค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่าบุญ หรือว่าผลของการบวชในปัจจุบันนั้นก็คือการที่เราได้สำรวม การสำรวมตา หู จมูก ลิ้น กาย ใจนี้เป็นสิ่งสำคัญนะ ญาติโยมเทวดาผู้ทั้งหลายอาจสิคิดว่า เอ๊ะ บุญเนี่ย บุญนั่นเฮาก็ทำมาหลายแล้ว บุญกฐินก็ได้เฮ็ดมาหลายแล้ว บุญผ้าป่าเฮาก็ทำมาหลายแล้ว บุญกองบวชเฮาก็ทำอีกมาก บุญคือการขุดน้ำบ่อก่อศาลาเฮาก็ทำมาหลายแล้ว บุญอย่างอื่นเฮาก็ต้อง บุญอย่างอื่นเฮาบ่ต้องทำก็บ่เป็นหยังดอกว่าซั่น เฮาเฮ็ดมาหลายแล้ว แต่บุญคือการขุดน้ำบ่อก่อศาลา บุญคือการสร้างถนนหนทางนั้นได้บุญหลาย คือได้บุญ 24 ชั่วโมง แต่ว่าบุญเหล่านั้นมันบ่สามารถที่จะทำให้เฮาข้ามพ้นห่วงมหรรณพสงสาร บ่สามารถที่จะข้ามพ้นภพสงสารได้ เฮาต้องเวียนว่ายตายเกิด เกิดมาเป็นมนุษย์แน่ ไปเกิดบนสวรรค์แน่ ถ้าเฮาได้ฌานก็ได้ไปเกิดในพรหมโลกแน่ แต่ถ้าภพใดชาติใดเฮาประมาท เฮาก็อาจสิไปเกิดในนรก เป็นเปรต สุรกาย เป็นสัตว์เดรัจฉาน ทนทุกข์ทรมานอยู่จั่งซั้นก็ได้ เพราะว่ามันบ่แน่นอน แต่บุญคือการสำรวมตา สำรวมหู สำรวมจมูก สำรวมลิ้น สำรวมกาย สำรวมใจนั่น เป็นบุญที่ทำให้เฮานั่นกลับฮ้อนเป็นเย็นได้ เป็นบุญ 24 ชั่วโมง เป็นบุญทุกอิริยาบถ เป็นบุญทุกขณะหายใจเข้าหายใจออก เป็นบุญทุกขณะคู ขณะเหยียด ขณะก้ม ขณะเงย ขณะอาบน้ำ ขณะกินข้าว ขณะทำวัตรเช้า ทำวัตรเย็น เดินไปเดินมาก็เป็นบุญอยู่ตลอดเวลา สิยกสิย่าง สิคู สิเหยียด สิก้ม สิเงย เป็นบุญเบิด นี่บุญคือการสำรวม คือการสำรวมตา สำรวมหู สำรวมจมูก ลิ้น กาย ใจของเฮา บ่ให้ความโกรธ ความโลภ ความหลงเกิดขึ้นมา ให้มันเกิดขึ้นมา บ่ให้มันเกิดขึ้นมา เอิ้นว่า บุคคลนั้นเป็นผู้มีสาระในชีวิต เป็นบุคคลแก่โดยธรรม เห็นปะ บางคนเกิดมาแล้วเนี่ย เกิดขึ้นมาแล้ว บ่ฮู้การสำรวมตา หู จมูก ลิ้น กาย ใจ สิสำรวมไปเฮ็ดหยัง สำรวมแล้วมันได้อิหยัง อย่าคิดว่าเฮาบ่เคยประพฤติปฏิบัติ อย่าคิดว่าเฮาบ่เคยสำรวมหู จมูก ลิ้น กาย ใจ เป็นของน้อย เป็นของเล่น บ่แม่นนั่น เป็นหนทางแห่งการตรัสรู้ของสมเด็จพระสัมมาสัมพุทธเจ้า เฮาอ่านในพุทธประวัติ องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก่อนพุทธศาสนาของเฮานั้น 45 ปี พระองค์นั่งคู่บัลลังก์ มีกายอันตรง มีมือขวาทับมือซ้าย ตั้งกายให้ดำรง ตั้งกายตรง ดำรงสติให้มั่น แล้วก็พระองค์ก็ทรงตั้งสัจจะอธิษฐานว่า ถึงเลือดและเนื้อสิเหือดแห้งไป เหลือแต่หนังหุ้มกระดูกก็ตามซ่าง พระองค์ถ้าบ่ได้บรรลุเป็นพระสัมมาสัมพุทธเจ้า สิบ่ละความเพียรเด็ดขาด ว่าซั่น แล้วพระองค์ก็ทรงหลับพระเนตร บริกรรมจนยังปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ให้เกิดขึ้นมายังรูปฌานทั้งสี่ ก็คือ อากาสานัญจายตนะฌาน เห็นบ่ คืออากาสานัญจายตนะฌาน วิญญาณัญจายตนะฌาน อากิญจัญญายตนะฌาน เนวสัญญานาสัญญายตนะฌาน ให้เกิดขึ้นมา พระองค์ทรงเสวยฌานนั้นอยู่ จนปฐมยามผ่านไป พระองค์จึงยังปุพเพนิวาสานุสติญาณให้เกิดขึ้นมาได้ หรือว่าสามารถที่จะระลึกชาติหนหลังได้ว่า แต่ก่อนพู้น เฮาเคยเกิดเป็นไผบาด คันเข้าฌานได้ก็สิระลึกชาติหนหลังเด้ แต่ก่อนพู้นเฮาเคยเกิดเป็นผู้ใด เคยเกิดเป็นมหาทุคตบุรุษ ไปเกิดเป็นคนยากจนข้นแค้นอนาถา ไปเกิดเป็นคนหาฟืน เคยเกิดเป็นเศรษฐี เคยเกิดเป็นกษัตริย์ เคยเกิดเป็นพระเจ้าจักรพรรดิ ระลึกชาติหนหลังได้ว่า มีภพชาติจั่งใด พระองค์ทรงระลึกชาติหนหลังได้ แล้วพระองค์ก็ทรงเกิดจตูปาตญาณ ฮู้จักการเกิดการตายของสัตว์อื่นพู้นเด้บาด ว่าสัตว์ที่เกิดมานี่เป็นนาย ก นาย ข ที่นี่ ทำบุญอีหยังจั่งได้มาเกิดเป็นนาย ก นาย ข บุญอีหยังจั่งมาเกิดในตระกูลของคนจัณฑาล เป็นหยังจั่งได้มาเกิดในตระกูลของเศรษฐี เป็นเพราะอีหยัง เป็นหยังจั่งมีหน้าตาจั่งซี้ รูปลักษณะจั่งซี้ เป็นหยังจั่งได้มีสามีจั่งซี้ เป็นหยังจั่งได้ภรรยาแบบนี้ เป็นหยังจั่งได้ลูกจั่งซี้ เป็นหยังจั่งได้พ่อแบบนี้ แม่จั่งซี้ นั่น เห็นบ่ พระองค์ที่ทรงรู้ด้วยสัพพัญญุตญาณ พระองค์รู้ด้วยสัพพัญญู เรียกว่าจตูปาตญาณ จะรู้ แล้วก็ตายจากชาตินี้ไปแล้วก็ไปเกิดไหน นี่ พระองค์ทรงฮู้เด้ เพราะหยัง เพราะพระองค์ทรงฮู้รูปฌาน ได้อรูปฌาน วิชชาสามปรากฏขึ้นแก่พระองค์ จนปัจฉิมยาม พระองค์จะจึงได้ตรัสรู้เป็นพุทธเจ้า ตัดกิเลสขาดจากขันธสันดาน นี่เป็นเพราะอีหยัง เอา เป็นเพราะพระองค์เนี่ยสำรวม สำรวมตา สำรวมจมูก สำรวมลิ้น สำรวมกาย เวลาบาปธรรมทั้งหลายทั้งปวงมันเกิดขึ้น มันเกิดขึ้นจากไส มันเกิดขึ้นจากตาของเฮา จากหูของเฮา จากลิ้น จากจมูก จากกายเฮานี่ละ เนี่ย พุทธเจ้าเพิ่นเว้าเด้ บ่แม่นอาตมาเว้า พุทธเจ้าเพิ่นว่า มันเกิดจากตัวนี้ เพราะฉะนั้น ตา หู จมูก ลิ้น กาย ใจ ทวารทั้งหกนี่ จึงเป็นช่องของบาปและบุญ บาปทั้งหลายทั้งปวงเกิดขึ้นจากบ่อนนี้ เป็นหยังจั่งต้องตกนรก ก็เพราะตาของเฮานี่ไปทำบาป หูของเฮาไปทำบาป ใจเฮาเนี่ยล่ะกระทำบาป เอิ้นว่ากระทำบาปเพราะตา เพราะหู เพราะจมูก เพราะลิ้น กายใจ นี่เป็นเหตุ เพราะฉะนั้น เฮาตกนรกทั้งหลายทั้งปวง ได้ทนความเดือดร้อนก็เพราะเฮาบ่สำรวมตา หู จมูก ลิ้น กาย ใจ เวลาเฮาได้บุญได้กุศล เฮาก็อาศัยตา หู จมูก ลิ้น กาย ใจของเฮานี้ทำบุญ อย่างเช่นเฮาอยากให้ทาน เฮาก็ต้องอาศัยกายของเฮานี่เป็นผู้ทำ ว่าล่ะ เฮาอยากเดินจงกรม เฮาก็กายของเฮานี่แหละเดินจงกรม เฮาไหว้พระทำวัตรสวดมนต์ กายของเฮานี่ล่ะ กายของเฮานี่ วาจาของเฮานี่เป็นผู้ไหว้พระทำวัตรสวดมนต์ เพราะฉะนั้นเพิ่นจั่งให้เฮาสำรวม เพราะเฮาสิเว้นจากบาปธรรมทั้งหลายทั้งปวง เพราะการสำรวมตา หู จมูก ลิ้น กาย ใจ ผู้ใดสำรวมกายได้เป็นการดี ผู้ใดสำรวมวาจาได้เป็นการดี ผู้ใดสำรวมใจได้เป็นการดี องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่า ถ้าผู้ใดใครคนหนึ่งก็ตามสำรวมได้ทั้งสามทาง ผู้นั้นจะพ้นจากบ่วงแห่งมารนี้ พระองค์ทรงตรัสอย่างนั้น ตบมือ เพราะฉะนั้นบุญใหญ่ที่แท้จริงนั้นก็คือการสำรวม บ่นินทาคนอื่น บ่เว้าคำหยาบ บ่ทำให้คนอื่นต้องเจ็บอกเจ็บช้ำน้ำใจ เฮาเว้าแต่ถ้อยคำที่มันสมานฉันท์สามัคคี ถ้อยคำที่สมานสามัคคี เว้าแต่คำที่เกิดแต่สติ เกิดปัญญา เกิดความเคารพ เกิดความนอบน้อมต่อกันและกัน เห็นบ่ เพื่อนสนิทมิตรสหายที่เป็นพระภิกษุด้วยกันกับอาตมานี่ อาตมาไม่ได้เป็นพระครูนะ แต่ว่าความสนิทชิดเชื้อที่เรียนนำกัน ศึกษานำกัน อยู่นำกันมา ฮักกันแพงกันโยม ทิ้งกันบ่ได้ 9 ปี 10 ปีจากกันมา เรียนปริญญาตรีด้วยกัน ต่างคนต่างไป 9 ปี 10 ปี พอเห็นกัน ระลึกนึกถึงกัน เห็นแล้ว โอ้ คิดฮอดคิดถึง ฮักกันแพงกัน เท่ากับว่าพี่กับน้อง เพื่อนอาตมาอยู่สารคาม พระครูสิริรัตน์ เนี่ย พระครูสิริรัตน์ เป็นเพื่อนกันเรียนนำกัน ญาติพี่น้องเพิ่นเห็นหน้าอาตมาไปจั่งซี้ ไปเทศน์ไปแสดงธรรมกัน เพิ่นดีใจ เขาบอกว่าเพื่อนไม่ทิ้งเพื่อน โยมดีใจ โยมพี่น้องเพิ่นก็ดีใจว่า เอ๊ะ เพิ่นดีเนาะ เพิ่นก็บ่ทิ้งเฮา เพิ่นก็บ่มี เพิ่นก็บ่ได้รับอิหยังจั่งซั้นจั่งซี้นะ เว้าดีดีโยม ความปีติเกิด เห็นกัน น้ำตามันไหลอะ แล้วอาตมายังมีเพื่อนอีกหลายรูปนะ ที่อยู่นครพนมก็มี มีเพื่อนอีกหลายรูปนะ ที่บวชพร้อมกันกับอาตมาเนี่ย ยังไม่สึกนะ วันนั้นไปเจอกันนะ ไปเจอกันที่ถ้ำ ไปเจอกันที่จังหวัดไหนหนอ จังหวัดพุ้นละ บึงกาฬ อำเภอเซกาก็มี ไปเจอกัน พอเจอกันแล้วมันรู้สึกว่าน้ำตามันไหลออกมาเลย มันเห็นกัน มันซึ้งแบบใดดอก ความคิดฮอดนะ ความคิดฮอดคิดถึงกันน่ะ มันก็เลยเฮ็ดให้น้ำตาไหลพรากมา เพื่อนกันฮ้องไห้ ต่างคนต่างฮ้องไห้ดีใจ พอดีใจ พอเห็นกันแล้วก็มีความสุข แล้วก็มีความสุข ดีใจ พ้อกันน่ะ เพราะเพื่อนเรายังมีชีวิตอยู่ ความคิดที่มันตรงประเด็นกัน มันก็คือตรงกัน คิดจั่งใดก็ตรงกันเลยเด้ เพื่อนอาตมาเนี่ย แบบว่า คันบ่ชอบก็บ่ชอบแบบกันเด้ บ่ชอบแบบกัน เชื่อบ่ว่าเป็นเพื่อนกัน บ่เคยยืมเงินกัน อาตมาบ่เคยยืมเงินกัน บ่เคยว่าเดือดร้อน เอ้ย เอาเงินมาให้เราหน่อย เราเดือดร้อน บ่มี บ่มีการยืมเงินกันครับ ผมบอกเลย ผมเป็นเพื่อนกันมานี่ 30 กว่าปี เรื่องเงินนี่บ่มีการเว้ากันเลย บ่มีการว่าเราเดือดร้อนต้องการเงิน บ่มี เราเป็นพระเราไม่มีการยืมเงิน ไม่มีการกู้ยืมเงินเพื่อน มันก็เลย ความเป็นเพื่อนก็เลยอยู่โดน เข้าใจบ่ ใครก็ตามนะที่เป็นเพื่อนกัน ถ้ามีการยืมเงินกัน มันจะไม่ใช่เพื่อน ไม่ใช่เพื่อน เพื่อนช่วยเพื่อนได้ แต่ยืมเงินไม่ได้ เห็นบ่ คันยืมเงินปึ๊บ ความว่าเป็นเพื่อนมันจะไม่มี เจ้าเคยมีบ่ ยืมเงินเพื่อนเนี่ย เพื่อนเนี่ยบอกว่าใช้เวลาใดก็ได้ แต่มันไม่ได้ดอก คำว่าเพื่อนมันยังอยู่ในหัวจิตหัวใจเราตลอด มันจะไม่เคยคืน เห็นบ่ มันมีคนเว้าให้ฟังแล้ว แต่อาตมาไม่เคยเจอนะ กับไอ้เพื่อนที่ยืมเงินเพื่อนเนี่ย โดยอาตมาก็ไม่เคยยืมเขา เขาก็ไม่เคยยืมอาตมา ตั้งแต่เพื่อนสัทธรรมิกที่มาบวชอยู่นำกัน เป็นเพื่อนกันคือกันนี่ เขาก็สึกไป เขาคนรวย มันพยายามถามว่ามีเงินใช้ไหม เราไม่ได้ใช้อะไร บุหรี่เราไม่ดูด เครื่องดื่มเราไม่ฉันน่ะ เราบวชมา อ้าว เราไม่ได้ใช้อะไรเนี่ย เราไม่จำเป็น แกก็ถามเรื่อย เอ้ย ท่าน คุณท่าน เอาเงินไปใช้ไหม ไม่ ไม่เอา ไม่เอา คือบิณฑบาตมาได้แล้วก็ฉันอันนั้นแหละ มันไม่ต้องไปเดือดร้อน มันก็เลยบ่เป็นหนี้กัน ก็เลยฮักกัน มันก็เลยฮักกันแบบ ความสัมพันธ์เป็นสหธรรมิกกัน มันก็เลยอยู่นาน แต่ถ้าเอาเงินมากั้นกลางปุ๊บ ความสัมพันธ์เป็นมิตรมันก็จะหายไป คำว่ากัลยาณมิตร คำว่าเพื่อนก็จะหายไป เพราะมันจะเพ่งเล็งไปตรงที่กิเลสตัวเงิน คือมีก็ใช้ บ่มีก็ใช้ โยมเชื่อบ่ว่าอาตมาบวชมานี่ โยมสิเชื่ออาตมาก็บ่จัก บ่เชื่อก็แล้วไปเด้อว่า อาตมาบ่เคยไปขอเงินพ่อแม่เลย เชื่อบ่ บวชมานี่บ่เคยไปขอเงินพ่อแม่ ญาติพี่น้องคือกัน น้องนุ่งคือกัน บ่เคยขอ บ่เคยไปขอเลย โยมเชื่อก็ตาม บ่เชื่อก็ตาม เนี่ย ต่อหน้าไฟนี่ อาตมาบ่เคยไปขอเงินพ่อแม่เลย พ่อเอาเงินมาแหน่ แม่เอาเงินมาแหน่ บ่เคย บวชมา เพราะไม่มีอะไรที่จะซื้อไง เห็นบ่ มันเป็นจั่งซั้น ชีวิตประสบการณ์มันต้องมีทุกคน แต่ยังไงก็ตาม ถึงท่านจะดีหรือไม่ดีก็ตามนะ ทุกคนจะต้องไปใช้กรรม ต้องมีกรรม อาตมาก็มีกรรมเด้ ฆ่าสัตว์ตัดชีวิตมา บวชมาก็ เขาบอกว่าล้างบาปได้ อาตมาว่า มันล้างได้บ่น้อบาป บวชมา เขาบอกว่าการบวชคือการล้างบาป มีคำตอบอยู่ การล้างบาป เฮาก็บ่ได้ฆ่าสัตว์ตัดชีวิตมาหลายปีแล้ว บวชมาหลายปีแล้ว แม่นบ่ล่ะ หลายพรรษาแล้ว มันก็อาจจะล้างเบิดแล้ววะ ตอนที่แรกๆ ก็นั่งสมาธิปึ๊บ ภาวนาปึ๊บ ก็เห็นแต่หัวหมูลอยมา เพราะอาตมาเคยไปฆ่าหมู ไปเป็นอยู่โรงฆ่าสัตว์แต่ก่อน นั่งสมาธิก็มีแต่หัวหมูลอยมาเต็มเลย มาว่า เอาหัวกูมา เอาไส้กูมา เอาอะไรกูมา มันลอยมาจั่งซี้นะ มันจินตนาการไปเองแหละ แต่ว่าบ่แม่นจั่งซั้นดอกโยม อาตมาเว้าให้ฟัง มันจินตนาการนะ มันก็หัวหมูลอยมาเต็ม มันหลอนนะ มันฆ่าเขาหลาย มันหลอนนะ อาตมาก็เลยว่า เดี๋ยวฮอดเวลาสิไปใช้กรรมดอก มันก็หาย นั่งไปนั่งไปก็ฮอดเวลาไปใช้กรรมดอก มันก็หาย นี่คือจินตนาการ เคยเว้าให้โยมฟังอยู่ แต่ว่าโยมจักสิเชื่อบ่เชื่อก็บ่จักล่ะ แต่ว่าอาตมาก็เว้าเรื่องจริงให้ฟังนะ ไปฆ่าเขาเนาะ เพิ่นก็บอกว่าฆ่าไก่เจ้ากรรมนายเวรก็เป็นไก่ ฆ่าหมูเจ้ากรรมนายเวรก็เป็นหมู เพิ่นก็ว่า เฮาต้องแผ่เมตตาลง หยาดน้ำให้เขาทุกมื้อทุกมื้อนะครับ ทุกวันพระ ทุกวันศีล ทุกวันธรรมดา กินข้าวกินน้ำแล้วก็ยะถาหยาดน้ำ อิมินาหยาดน้ำให้เขา สัพเพสัตตา หยาดน้ำให้เขาทุกมื้อทุกมื้อ เพราะว่าให้มันเบิดกรรมเบิดเวรแน่นะ แต่ละมื้อก่อนนอนก็ต้องหยาดน้ำ บ่แม่นว่าอยู่ซื่อกินแล้วนอน กินแล้วเอนเพลแล้วนอนเด้ อาตมาก็มีกิจของอาตมา ก่อนที่หลับที่นอน สวดอุณหิสสวิชโยธัมโมน่ะ อุณหิสสวิชโยน่ะ ทุกมื้อ ก่อนที่หลับที่นอนน่ะ ใส่คาถาสวดทุกมื้อทุกมื้อก็นอนหลับดี มันเป็นคาถาป้องกันภัย ป้องกันทุกอย่างนั่นล่ะ ที่เพิ่นบอกไว้นะ คำแปลมัน เกิดปัญญา เกิดความเคารพ เกิดความนอบน้อมต่อกันและกัน เห็นบ่ ถ้าผู้ใดมีกายอันละเอียด มีวาจาอันอ่อนหวาน อ่อนโยนจั่งซี้ ก็สิเป็นเหตุเป็นปัจจัย ให้สังคมนั้นอยู่เย็นเป็นสุข เพราะฉะนั้น การมาประพฤติปฏิบัติธรรมนั่นก็ถ้าสำรวม ถ้าเฮาสำรวมตา จมูก ลิ้น กาย ใจ โยมพ่อโยมแม่ คันเฮาเฮ็ดได้เนาะ กายของเฮาก็สงบ วาจาของเฮาก็สงบ ใจของเฮาก็สงบ สิเป็น เป็นภาชนะทองรองรับเอาพระธรรมได้ เวลาครูบาอาจารย์เทศน์ก็เข้าใจเห็นแจ้ง แต่ถ้าเฮาบ่สำรวมใจของเฮา ฟุ้งซ่านรำคาญ เฮานั่งฟังธรรม กะจิตใจกะคิดถึงบ้านแหน่ คิดถึงการงานแหน่ คิดถึงลูก คิดถึงผัว คิดถึงเมีย คิดถึงภรรยาแหน่ นี่ มันคิดไปต่างๆ นานา เห็นบ่ เพราะฉะนั้นอานิสงส์ของการบวชก็คือเฮามีโอกาสได้สำรวม อันเป็นขุมแห่งศีล แห่งสมาธิ แห่งปัญญา อันเป็นขุมแห่งบุญทั้งหลายทั้งปวง ก็คือตา หู จมูก ลิ้น กาย ใจของเฮานี่ล่ะ เพิ่นกล่าวว่าเป็นไม้กายสิทธิ์เด้อ เฮาอยากสิหาเงินหาทองก็อาจ ก็หาจากกายของเฮานี่ล่ะ เฮาอยากสิมาเกิดเป็นมนุษย์ก็อาศัยกายของเฮานี่ รักษาศีลให้ทาน ไหว้พระ ทำวัตร สวดมนต์นี่ล่ะ เฮาอยากไปเกิดในพรหมโลกก็อาศัยกายของเฮานี่ล่ะ โยมพ่อโยมแม่ เดินจงกรมนั่งภาวนาจนได้ฌาน เฮาอยากได้บรรลุมรรคผลนิพพาน เป็นบุคคลผู้เลิศ เป็นบุคคลผู้ประเสริฐ คือกับพระพุทธเจ้า คือกับอัครสาวก พ้นจากความเกิด ความแก่ ความเจ็บ ความตาย ก็อาศัยกายวาจาใจของเฮานี่ละ อันนี้จึงเป็นสิ่งสำคัญของการบวช ญาติโยมมาบวช 3 มื้อ ก็ถือว่าเฮามาเพิ่มบุญ มาบวช 7 มื้อก็ถือว่าเพิ่มบุญ บวช 9 มื้อก็ถือว่าเพิ่มบุญ เพิ่มอุปนิสัย ในการที่เฮาเวียนว่ายตายเกิด ให้บุญของเฮานั้นยิ่งๆ ขึ้นไป อันนี้เป็นอานิสงส์อีกประการหนึ่ง เพิ่นว่า องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ทรงตรัสว่านอกจากการได้สำรวมตา หู จมูก ลิ้น กาย ใจ ที่เกิดจากการบวชแล้ว เพิ่นกล่าวว่ายังเป็นบุคคลผู้มีโอกาสได้สันโดษ สันตุฏฐิปรมังธนัง แปลความว่าความสันโดษเป็นยอดทรัพย์ เป็นหยังจั่งกล่าวจั่งซั้น เพราะว่าบุคคลที่มีความสันโดษฮู้จักพอ ถือว่าเป็นทรัพย์ แต่เป็นอริยทรัพย์ บ่แม่นทรัพย์ภายนอกเด้ แต่เป็นทรัพย์ภายใน แต่ถ้าผู้ใดบ่มีความสันโดษ มีเงิน 50 ล้าน มีเงิน 100 ล้าน พันล้าน แสนล้าน ก็บ่มีความพอ มีจิตใจอยากได้ มีจิตใจอยากทะเยอทะยาน มีจิตใจอยากกอบอยากโกย เอามาเป็นผลประโยชน์ของตนเองอยู่ตลอดเวลา เอิ้นว่ามีความโลภ มีความกระหายอยู่ตลอดเวลา คล้ายๆ กับเปรตที่มันอยู่ในเปตโลก คือเปตวิสัย มีความหิวกระหายอยู่ตลอดเวลา มีความอยากอยู่ตลอดเวลา ท้องของเปรตนั่นก็คือกับเปลวเพลิงเด้อบัดนี้ ไหม้อยู่ตลอดเวลา มีความหิว มีความทุรนทุราย อยากกินอยู่ตลอดเวลา คนที่มีความโลภ มีเงินมาก ก็ทุกข์คือเปรต เพราะอิหยังบัด เพราะอิหยังได้ทุกข์ยากคือเปรต จั่งใดวะ เพราะอิหยังเพิ่นว่า เพราะว่ามีความอยากอยู่ตลอดเวลาเนี่ย เพราะฉะนั้นเพิ่นจั่งกล่าวว่า สันตุฏฐิปรมังธนัง ความสันโดษนั้นเป็นยอดทรัพย์ เพราะว่าความสันโดษนั้นเป็นเหตุ เป็นปัจจัยให้เกิดความสุข ตบมือ ถืกใจก็ต้องตบมือ มันเป็นยอดทรัพย์ เป็นยอดแห่งความสันโดษ นั้นเป็นเหตุเป็นปัจจัยให้เกิดความสุข เกิดความสบาย เกิดความพอเพียง เหมือนกับพระบาทสมเด็จพระเจ้าอยู่หัว พระองค์ทรงตรัสว่าเพราะอะไร เพราะว่าความสันโดษนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าประพฤติเป็นตัวอย่าง อย่างเช่นพระองค์นั้นเป็นถึงเจ้าฟ้ามหากษัตริย์ ก่อนที่พระองค์จะออกบวชนั้น ท่านกล่าวว่าอีก 7 วันองค์สมเด็จพระสัมมาสัมพุทธเจ้าของพวกเรานั้นจะได้เป็นพระจักรพรรดิ อีก 7 วัน ถ้าพระองค์ไม่เสด็จออกบวช บุญบารมีที่พระองค์ทรงสะสมมามากนั้น ตัวนี้แหละ ก็จะทำให้พระองค์นั้นสำเร็จเป็นพระเจ้าจักรพรรดิ ฉะนั้นพระยามารคือท้าวสวัสดีมารเนี่ย ซึ่งอยู่ในสวรรค์ชั้นปรนิมมิตวสวัตตีเนี่ย สวรรค์ชั้นที่ 6 สวรรค์ชั้นที่ 6 เด้อ สันนั่นน่ะ สวรรค์ชั้นที่หกนั่น ปรนิมมิตวสวัตตีนะ ชั้นที่หก ฮู้ว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้า ซึ่งเป็นหน่อเนื้อพุทธรังกูรเนี่ย เอิ้นว่าเป็นผู้ที่สิได้ตรัสรู้เป็นพระพุทธเจ้าโปรดสัตว์ ยังสรรพสัตว์ทั้งหลายให้พ้นไปจากวิสัยของมาร พ้นไปจากความทุกข์ทั้งหลายทั้งปวง กะย้านบัดนี้ ย้านว่าพระพุทธเจ้าเนี่ย บรรลุคุณธรรมตรัสรู้แล้ว สิไปเทศน์สอนคนทั้งหลายทั้งปวง บ่อยู่ในวิสัยของมารนะ พญามารมันสิควบคุมเบิดอะ มารสิดลบันดาล สิดลใจ บังคับจิตบังคับใจ คนที่ประพฤติปฏิบัติธรรมพ้นจากกิเลสแล้วบ่ได้ ก็ไปขัดขวางองค์สมเด็จพระสัมมาสัมพุทธเจ้า ขณะที่พระองค์ทรงออกจากห้องบรรทมของพระองค์ เมื่อที่พระองค์เสด็จออกภิเนษกรม ภิเนษกรมว่า ขออภัย ภิเนษกรม คือเสด็จออกบวชนั้น พระนางพิมพาประสูติโอรสของพระองค์คือราหุล เจ้าชายสิทธัตถะไปเห็นโอรสของเจ้าของนั้นเกิดความฮัก เกิดความเสน่หาอาลัย เกิดความผูกพันอย่างจับใจ ก็เลยคิดอุทานขึ้นมาในใจว่า ราหุลัง ชาตัง ราหุลัง ชาตัง แปลว่าหยังบัดนี้ แปลว่าบ่วงเกิดขึ้นแล้วแก่เฮาแล้ว ราหุลัง ชาตัง ราหุลัง ชาตังเนี่ย แปลว่าบ่วงเกิดขึ้นแล้วแก่เราแล้ว บ่วงเกิดขึ้นแก่เฮาแล้ว พี่น้อง ว่าซั่น เมื่อพระองค์ทรงฮู้ว่าบ่วงเกิดแก่พระองค์แล้ว ก็ถ้าบ่สละออกไปในขณะนั้น สิเป็นปัญหาอย่างยิ่งใหญ่เลย ว่าซั่น สิเกิดความผูกพัน เกิดความฮักใคร่มากกว่าไปกว่านี้อีก พระองค์จั่งฟ้าวเด้บัด ตัดสินใจสละภรรยาซึ่งคลอดบุตรในมื้อนั้นล่ะ สละบุตรของตนเองซึ่งคลอดออกมาในมื้อนั้น เป็นผู้มีจิตใจเด็ดเดี่ยว เพราะอิหยัง เพราะว่าบำเพ็ญบารมีมาโดนแล้ว มาโดนมาหลายแล้ว ได้ขี่ม้าทรงม้ากัณฐกะ ขณะที่ทรงม้ากัณฐกะออกไปทางประตูทางทิศบุรพาคือทิศตะวันออก มารคือท้าวสวัสตีมารนั่นน่ะ ก็เหาะมาอยู่เทิงอากาศ มาขวางเจ้าชายสิทธัตถะไว้ว่า ดูก่อนเจ้าชายสิทธัตถะ ถ้าท่านรออยู่อีก 7 มื้อนะ อีก 7 มื้อนะ ต่อไปข้างหน้านะ นี่นะ ท่านสิได้รับ ท่านสิได้สำเร็จเป็นพระจักรพรรดิ มีทวีปทั้งสี่นั่นเป็นขอบเขต ราชสีมา มีกษัตริย์ 108 ประเทศนั่นมาสวมพิพัฒน์ จักรแก้ว รัตนแก้ว นารีแก้ว ช้างแก้ว ม้าแก้ว สิอุบัติขึ้นแก่ท่าน นี่พญามารเว้าเด้ บ่แม่นอาตมาเว้า เจ้าชายสิทธัตถะก็บอกว่า ดูก่อนมาร ถึงแม้นเฮาสิฮู้ว่าอีก 7 มื้อเฮาสิได้เป็นพระเจ้าจักรพรรดิ มีมหาสมุทรทั้งสี่เป็นขอบเขต มีจักรวาลแก้วม้า มีจักรแก้วม้าแก้วนารีแก้วต่างๆ แต่ว่าสมบัติเหล่านั้นมันเป็นอนิจจัง เป็นทุกขัง เป็นอนัตตา อีกทั้งบุคคลครองสมบัติของพระเจ้าจักรพรรดินั้นก็บ่พ้นจากความทุกข์ทั้งหลายทั้งปวงได้ ดูก่อนมาร เฮาสิออกบวช นี่พระพุทธเจ้า พระองค์ทรงบำเพ็ญบารมีมาสมบูรณ์อย่างจั่งซั้น พระองค์ก็ออกบวช พระองค์ก็เป็นคนที่สันโดษ พระองค์ก็ทรงถือบาตรอันท้าวมหาพรหมนั้นประทานให้เป็นบาตรศิลา พระองค์ก็ทรงอธิษฐานห่มผ้าสามผืน แล้วก็ทรงอยู่โคนต้นไม้เป็นวัตร อาศัยอาหารบิณฑบาตจากบ้านของคนจนคนจัณฑาล คนร่ำคนรวยใส่ให้กะฉัน คนจนใส่กะฉัน หรือคนขอทานใส่กะบริโภค แม้แต่เอาปิ้งลำไส้ พระองค์ก็ทรงฉัน คือกับนางปุณณาที่เป็นนางทาสีปิ้งฮำ ใส่ไชพกสิ้นเดินทางสวนทางพุทธเจ้า ก็คิดว่าแต่ก่อนพู้น เฮาเป็นพุทธเจ้า เฮาก็บ่มีผู้ใด เฮาบ่มีไทยธรรม เฮามีไทยธรรม เฮาก็บ่เห็นองค์สมเด็จพระสัมมาสัมพุทธเจ้า แต่ในขณะนี้ไทยธรรมของเฮาก็มี พระพุทธเจ้าก็มาอยู่ต่อหน้าเฮาแล้ว เอิ้นว่าพร้อม ก็เลยถวายปิ้งฮำนั้นให้แก่องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ก็ทรงเปิดบาตรรับเอาด้วยดุษฎียภาพ เมื่อรับแล้ว นางปุณณาก็เกิดความสงสัยว่า เอ๊ะ พระพุทธเจ้าเคยเป็นกษัตริย์ เป็นถึงกับเจ้าฟ้ามหากษัตริย์ เฮาถวายปิ้งฮำพระองค์สิฉันให้บ่น้อ นางปุณณทาสีเว้าเด้ ย่างผ่านไปพระองค์อาจสิเอาถิ่มก็ได้เด้อ ว่าซั่นว่า ใส่บาตรแล้ว นางคิดนะ พระองค์ก็ทรงทราบวรจิต ฮู้ความคิดของนางปุณณา พระองค์ก็ทรงตรัสว่า ดูก่อนอานนท์ เธอจงปูลาดอาสนะ พระอานนท์ก็ได้ปูลาดอาสนะ และก็หาน้ำใช้น้ำฉัน น้ำล้างมือมาให้พระองค์ พระองค์ก็นั่งฉัน ขณะนั้นเทวดาทั้งหลายทั้งปวงก็แทรกอันเป็นทิพย์ ก็เลยแทรกรสอันเป็นทิพย์ลงมาในปิ้งฮำของนางปุณณานั่นล่ะ ทำให้เกิดมีรสทิพย์อยู่ในปิ้งฮำนั้น เมื่อพระองค์ทรงฉันเสร็จ นางปุณณาก็อิ่มอกอิ่มใจ หลังจากนั้นพระองค์ก็ทรงตรัสพระธรรมเทศนาให้นางปุณณาฟัง นางปุณณาก็ได้บรรลุดวงตาเห็นธรรมสำเร็จเป็นพระโสดาบัน อันนี้เอิ้นว่าพระองค์ทรงเป็นกษัตริย์แท้ๆ แต่พระองค์ทรงประพฤติปอนๆ นุ่งผ้าสามผืน ห่มผ้าสามผืน อยู่โคนต้นไม้ แล้วก็อาศัยบิณฑบาตนั้นเลี้ยงชีพ แล้วก็ยารักษาโรค พระองค์ก็ทรงอาศัยน้ำยาดองหรือน้ำมูตรเน่า หรือว่าฉันสมอดอง ฮู้จักบักสมอบ่ สมอดอง ฉันบักขามป้อมดองเป็นยารักษาโรค กระทำความเพียร บ่ให้เจ็บหลังปวดแอว อิหยังต่างๆ อันนี้เป็นลักษณะที่พระองค์ทรงประพฤติสันโดษ แต่พระภิกษุเฮาบอกว่าฉันยาดอง เพิ่นว่าเป็นเหล้าอะ เพิ่นบ่ได้ศึกษา เพิ่นว่าเอาเหล้า เหล้านี่ก็มาดองยากินซะ ฉันยาดองนะ มันเอา เพิ่นคิดว่าเป็นเหล้าอะ เป็นเหล้าก็ผิดตั๋ว เอาเหล้ามาดองยากินมันก็ผิดตั๋ว มันไม่ใช่ ผู้ลางคนบวชมาก็ว่ากินองคุลิมาลหนึ่งไม่ผิดหรอก มันบ่แม่น สุราเป็นยาเสพติด ถ้าล่วงลำคอเข้าไปก็เกิดผิดศีล เป็นอาบัติทันที เห็นบ่ สิ่งที่เป็นแอลกอฮอล์เป็นอาบัติทันที ทุกกรณี เป็นปาจิตตีย์ เป็นอาบัติปาจิตตีย์ แต่ถ้ากินเรื่อยๆ ไปเรื่อยๆ นะ มันไม่ใช่อาบัติปาจิตตีย์นะ มันจะสะสม ปาจิตตีย์มันกองใหญ่ขึ้น กองใหญ่ขึ้นเนี่ย โดยไม่สะสาง โดยไม่ปลงอาบัติ โดยไม่สะสางศีลสักทีเนี่ย เอา ไม่ชำระศีลสักทีเนี่ย มันก็จะพอกพูนขึ้นเป็นอย่างอื่นไปได้ เป็นอาบัติหนักไปได้ ทำไมถึงบอกว่าอาบัติหนัก คนที่ดื่มสุราปาจิตตีย์ก็จริงนะ แต่ดื่มไปมากๆ เมาแล้วก็ไปทะเลาะกัน ฆ่ากันตายอ่ะ สติขาด ไม่มีขันติ สติขาด ก็ยั้งจิตใจไม่ได้ ก็ไปทำกระทำชำเราอะไรประมาณเนี้ย ทะเลาะเบาะแว้งกันน่ะ เกิดปาราชิกขึ้นมาเลย เห็นไหม ฆ่ากันตาย ขาดจากความเป็นพระ เห็นไหมเนี่ย พุทธเจ้าเลยบอกว่าไม่ให้ดื่ม ใครที่ดื่มก็คือสึกไปเลย สึกไปเลย อย่ามากินอยู่ในคราบสีเหลืองเนี่ย มันผิดศีล ปาจิตตีย์ก็จริงนะ แต่โทษของมันร้ายแรงมาก โทษหนักกว่าอาบัติปาราชิกเยอะ มันโทษหนักด้วย มันทำให้ฟั่นเฟือน ทำให้สมองไม่ดี กินแล้วมันรู้เรื่องที่ไหนอะ ทะเลาะเบาะแว้งกัน ตีกันก็เพราะเหล้า เห็นไหม ขนาดเป็นพระยังสำรวมกินเหล้า ยังไม่ดื่มเหล้า ไม่ดื่มอะไรพวกเนี้ย ไปเข้าใจว่าฉันยาดองน้ำมูตรเน่าเนี่ย มันผิด พวกใดก็ตามเด้อที่กินเหล้ากินยาอยู่นี่ ให้ระวัง ระวังไว้ มื้อหนึ่งวันหนึ่งเจ้าสิขาดสติ แล้วเจ้าก็สิเป็นบ้าเป็นบอไปทั่วทิศทั่วแดน เพราะว่าพุทธเจ้าบ่เข้าข้างดอก คนที่กินเหล้าพุทธเจ้าบ่เข้าข้าง เกิดอาเพศเลย เกิด เขาเอิ้นว่าเกิดอาเพศ เกิดอาเพศทันทีเลย มันสิเป็นแบบคล้ายๆ ว่าอัปปีจัญไรอะ มันสิเกิดอัปปีจัญไร เฮ็ดให้เจ้าของตกระกำลำบาก เพราะความลับไม่มีในโลกไง มันสินำจี้นำผาญเจ้าทุกอย่าง เพราะว่าอย่าลืมนะ คุณของพุทธเจ้าเนี่ย ธรรมของพุทธเจ้านี่มันลบหลู่ไม่ได้ ถึงมองไม่เห็นตัวลบหลู่ไม่ได้ ท่านจะอยู่ในที่ลับหรือที่แจ้งก็ตาม ท่านทำกินนะ วันหนึ่งท่านก็จบ จบด้วยมัจจุราชน่ะ พญามารอยู่ชั้นที่ไหน ชั้นที่หกก็สิมาเอาเจ้า มาทดลอง ทดลองภูมิ ทดลองปัญญา ทดลองทุกอย่าง ทดลอง มีศีลบ่ เข้าไปเหยียบเบิ่งกันนะ แปลงเป็นร่างมาดำใหญ่ๆ มานอน กำลังนอน เหยียบคอเลย เหยียบคอพระ นอนไหลตายก็มี ซักแดดๆ ตายก็มี พระ อยู่ซื่อๆ ตายไปก็มี พระบ่มีศีล ผีเหยียบได้ เห็นบ่ มันเป็นจั่งซั้น ฉะนั้นลบหลู่ไม่ได้ คันเจ้าบ่มีศีล เจ้าระวังโลด เป็นไปทั่วล่ะ ถ้าเบิ่ง เอาไม่อยู่หรอก ลบหลู่ไม่ได้ ใครก็ตามอะ ระดับไหนก็ตามอะ บ่ได้เชื่อมันน่ะ ทีนี้พวกเราทั้งหลายทั้งปวงก็ได้มา เวลาปฏิบัติธรรมมันบอกว่าเอาเต็นท์ไปนำ ไปนอนเต็นท์ มานอนโกฏิ แล้วก็ถือว่าเฮานั้นได้มาประพฤติตามองค์สมเด็จพระสัมมาสัมพุทธเจ้า ให้เฮาคิดว่าบ้านหลังใหญ่ๆ หลังงามๆ ของเฮานั้นตายไปแล้วเอาไปบ่ได้ เพิ่นว่า ใหญ่ขนาดใดก็ต้องน้อยกว่าโลงอยู่แล้ว เฮาก็ต้องน้อยกว่าโลงอยู่แล้ว มันว่าตายไปเฮาก็เอาบ้านไปบ่ได้ เฮาเอาสิ่งที่ใหญ่ๆ ไปบ่ได้ เฮามองไปด้านข้าง เฮาก็สิเห็นหลักเสาต่างๆ หลักเสต่างๆ หลักเสทั้งหลายทั้งปวงนั้น หมายถึงคนที่เกิดมาแล้วตายไป ตายแล้วเขาเอาไปฝัง ตายแล้วเขาไปเผา แล้วเขาก็ทำสัญลักษณ์ไว้ บ่ฮู้ว่าลูกหลานมาเยี่ยมหรือบ่ บางครั้งก็ลืมไป เขาบ่มา ถ้าเฮาสิรอแต่ลูกแต่หลานมาเยี่ยมมายามนี่ บ่ฮู้ว่ามื้อใดเขาสิมาเยี่ยมเฮาเด้ เฮาทำบุญให้แก่เฮา แจกข้าวให้แก่เฮา ทำขุมทรัพย์ให้เฮา เฮาทำห่อข้าวไว้ดีๆ ทำบุญกุศลไว้หลายๆ ตายไปแล้วเฮาก็บ่เดือดร้อน โยมพ่อโยมแม่ เฮาสันโดษอยู่ในลักษณะจั่งซี้ ก็ถือว่าเฮานั้นมาบำเพ็ญตามองค์สมเด็จพระสัมมาสัมพุทธเจ้า หัดปล่อยหัดวาง แต่ถ้าเฮาบ่หัดปล่อยวาง เวลาตายมันก็ห่วงโน่นห่วงนี่ ห่วงทรัพย์สินเงินทอง โดยเฉพาะที่เฮามาหาด้วยความลำบาก ก็ห่วงว่าลูกชายคนใหญ่สิเอาไปเท่าใด ลูกชายคนน้อยสิเอาไปเท่าใด คนนี้เรียนจบหรือบ่ คนนี้เป็นฝั่งเป็นฝาหรือยัง มันคิด บางคนมันก็ยึดมั่นในเงินหลายเกินไป อาตมานี่เคยไปสอนกรรมฐานอยู่บ่อนหนึ่ง ก็สอนให้เพิ่นฟัง เพิ่นก็นั่งฟังดีอยู่ดอก ฟังแล้วก็เฮ็ดได้แหน่ บ่เฮ็ดได้แหน่ก็มี มันก็เป็นธรรมดาของคนหลายพ่อหลายแม่มาอยู่ร่วมกัน บ่ถือว่าในเชิงสอนกรรมฐานดอก อาตมาบ่เก่งปานนั้นดอก ไปเว้าธรรมะนี่ล่ะ ไปเว้าธรรมะในเรื่องปฏิบัติให้ฟังนั่นล่ะ งานปฏิบัติก็บ่ถือว่าไปสอนเขาดอก บ่มีความรู้ไปสอนคนดอก อาตมานั่น แต่ว่าถือว่าไปเทศน์บรรยายธรรมให้ญาติโยมฟังซื่อๆ นะครับ ในครั้งนั้น แต่ว่าผู้เพิ่นฟังแล้วเพิ่นก็จำได้ก็มี เพิ่นก็เฮ็ดปฏิบัติได้ก็มีนะครับ นั่นเป็นส่วนหนึ่งนะครับ เพราะฉะนั้นเฮาทั้งหลายทั้งปวงที่มาปฏิบัติธรรมก็ดีเนาะ มาฟังเทศน์ฟังธรรมนี่ก็ดี เฮามาฝึก ฝึกปล่อยฝึกวาง เพื่อที่สิทำให้ใจของเฮาว่าง อันนี้บอกว่าปล่อยวาง บ่แม่นปล่อยทรัพย์สมบัติเด้ บ่แม่นไปยึดนั่นยึดนี่ บ่แม่นอาตมาที่บอกว่าให้โยมปล่อยถิ่มเด้ ปล่อยวางชั่วคราว เพื่อให้จิตเราสงบเท่านั้น การปฏิบัตินี่ปล่อยวางชั่วคราว ข้าราชการมียศถาบรรดาศักดิ์ตำแหน่งก็ต้องปล่อยไว้ที่บ้าน เข้ามาปฏิบัติบ่ต้องเอาหยังมา โยมคือกัน เพื่อให้มันเห็นนะ นี่มัน 4 ทุ่มแล้ว อาตมาง่วงนอนแล้ว 4 ทุ่มแล้ว เดี๋ยวลง บ่แล้วดอกมื้อนี้ เดี๋ยวไปเจอกันในประมาณตอนเช้าก็แล้วกัน ตอนเช้า ตอนเช้า หรือบ่ตอนเช้าก็ประมาณเที่ยง เดี๋ยวอาตมาสิเว้าสู่ฟังอีกทีหนึ่ง ยังบ่จบง่ายเด้ เรื่องสวดอภิธรรมอีก สวดอภิธรรมนี่มันตีความหมายจั่งใด มันมีความหมายจั่งใด อานิสงส์จั่งใด พาไปสวดอภิธรรมในบ้าน ไปสวดมาติกาบังสุกุล จัดพิธีงานศพต่างๆ ที่มันเกิดขึ้นมานี่ มันได้อานิสงส์จั่งใดแน่ เดี๋ยวอาตมาก็สิเว้าสู่ฟัง กดติดตามไว้ คุณโยมพ่อโยมแม่ เพราะว่าเรื่องต่างๆ ที่อาตมาสินำมาเว้า โดยที่โยมบ่ทันได้เคยฟัง คิดว่าบ่ทันได้เคยฟัง เรื่องที่อาตมาสินำมาเว้า มาบรรยายนี่ บ่มีคนได้ฟังดอก คิดไว้นะ หรือมีคนฟังก็บ่รู้จัก แต่ว่าคิดว่าที่บ่ทันมีคนรู้จัก หนึ่ง ในเรื่องของการบวชหน้าไฟ บวชหน้าไฟเวลาตายส่งบุญได้หรือบ่ เนี่ย โยมติดตามไว้เลย การที่ลูกหลานไปบวชหน้าไฟเนี่ย บวชจูงพ่อจูงแม่เนี่ย มันจูงไปสวรรค์ได้จริงบ่ เดี๋ยวสิได้คำตอบกันนะครับ ในไลฟ์ต่อไปนะ เดี๋ยวสิได้คำตอบ แล้วก็การไปสวดอภิธรรมเจ็ดคัมภีร์ในบ้าน ได้หยังนะ พระ มันได้อานิสงส์แบบใด พระที่ไปสวด แล้วคนฟังได้อานิสงส์แบบใด เดี๋ยวเรามาติดตามฟังกันในคลิปต่อไป ในไลฟ์ต่อไปเด้อโยมเด้อ สำหรับค่ำคืนนี้ขอให้โยมพ่อโยมแม่นอนหลับฝันดี 4-5 ทุ่มแล้ว นอนหลับฝันดี มีพละกำลังแข็งแรง เงินทองไหลมาเทมา อย่าบกเขินขาด อย่าขาดเขินว่าง สัพพะกาลัง ขอให้โยมพ่อโยมแม่เต็มดีคือเก่า เข้าอยู่เล้าเต็มล้นอังสาง อายุ วัณโณ สุขัง พลัง ในปีใหม่นี้ขอให้มีอายุยืนยาวเยินเด้อ สู่ผู้สู่คน สิ่งบ่ดีถิ่มไปเข้าป่าเด้อ คุณโยมพ่อโยมแม่เด้อ สิ่งดีๆ ก็เอามาใส่ในปีนี้ ขอให้เจริญเจริญ ร่ำๆ รวยๆ ปังๆ เฮงๆ สู่ผู้สู่คน ขอเจริญพร อย่าลืมกดติดตาม ขอบคุณ ขอจอขอใจ ขอบคุณหัวใจสีส้ม ขอบคุณดอกไม้ดอกกุหลาบ ที่ญาติโยมส่งเป็นกำลังจิตกำลังใจให้ สิ่งเดียวที่อยากให้ ก็คือให้แชร์ ขอให้ญาติโยมซอยแชร์ธรรมะนี่ จากอาตมานี่ไปให้ทั่วโลกทั่วสังคม ได้รับได้ชมได้เห็นนำกันนะครับ ลางเทื่อมันก็ดี ลางเทื่อบ่ดีก็ต้องขอประทานอภัย สิ่งใดที่อาตมาได้บรรยายเว้าไปมื้อนี้ มันไปกระทบกระทั่งบุคคลใดไผคนหนึ่ง พ่อแม่ครูบาอาจารย์ก็ดี ต้องกราบงามๆ กราบถวายความเคารพเด้อ พระเดชพระคุณหลวงพ่อหลวงพี่ ทุกรูปทุกรูปทุกนามก็ได้ ด้วยความเคารพอย่างสูง สิ่งใดที่อาตมาเว้าไปกระทบกระทั่งญาติโยมพ่อโยมแม่โยมพี่โยมน้องโยมน้าโยมอาสู่ผู้ทุกคน สิ่งใดที่อาตมาเว้าไปแล้วมันไปกระทบกระทั่ง อาตมาก็ต้องขอประทานอภัย ขอโทษขออภัยกับญาติโยมพ่อโยมแม่ทุกผู้ทุกคนเด้อเจ้าค่ะ อย่าให้เป็นบาปเป็นกรรมต่อกันนะครับ พระด่าโยมก็เป็นบาป โยมด่าพระก็เป็นบาป ฉะนั้นเฮาอย่าเอาสิ่งหมู่นี้มา ต่างคนต่างบ่ด่ากัน มันก็ได้บุญได้กุศลโยมพ่อโยมแม่เนาะ อ้าว สาธุ ส่งท้ายนี่ก็ขอขอบคุณทุกท่านทุกคนเด้อ บ๊ายบายเนาะ ดีใจก็ตบมือ อำลาพรากจาก ราตรีสวัสดิ์ครับ ค่ำคืนนี้นอนหลับฝันดีครับ